รายการต่อจากนี้อาจมีภาพเขียงหรือเนื้อหมู กรุณาเตรียมแนวกินแล้วค่อยดู เฮ้ย เฮ้ย มา มา เพื่อน เฮ้ย อยู่ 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 ได้ ได้ โฟกัสที่ปลายเบ็ดฮะ ไปแล้ว ไปแล้ว โอ้โห โอ้โห กินพร้อมกันสองตัว ได้แล้วครับผมพี่น้อง นี่ นี่ โอ้โห คนนี้อยู่นี่ นะ เจ้าบอกม่วนๆ ตัว คู่ย่องเพิ่น บักหล่าคือฮู้จักความให้ลูกกว่านะ ฮู้ขี้กว่านี้เพิ่นนะ น้องโอ้ น้องโอ้ บักหล่าคือเว้าม่วนแต่ลูกหีหมอยมัน เซียนหรั่งมะลายาหยาบ ไปแม่ ป้าสวัสดีครับ ป้าสวัสดีครับ พ่อสวัสดีครับ พ่อสวัสดีครับ สวัสดีครับ แหม เราบ่มาเอาไปดอก กูว่าเราเปิดลำโพงตั้งวงเลย บ้านดงสิงห์ เปื่อยจานหมดเด้อ ครับ สวัสดีครับพ่อ เลี้ยงงัวป่ะครับพ่อ ครับ เลี้ยงงัวครับ โอ้ งัว 12 ตัว งัว 12 ตัว ครับ เออ คืออะไรวะ ครับผม ลูกเครื่องครับพ่อ ปลาหลายบ่พ่ออยู่นี่ครับ ปลาเยอะ มันจะมีปลาอะไร ปลาอีเป ปลาซิวอ้าว ปลาอีเป ปลาอีเป ปลากดเหลืองๆ สวาย ลูกเขยผมอยู่เยอรมัน อ๋อ เออ ลูกเขยพ่ออยู่เยอรมัน มันมาทุก มันกลับแล้วไปส่ง ปลางัวพ่อไปส่งงามสู งั้นเดี๋ยวผมลงไปจอบข้างล่างก่อนนะครับพ่อ อันนี้เราเจอเอาลิ้นออกมา เนี่ย เลีย ก็เป็นปลา เออ จริง เออ บ่เฉียบ บ่ทันเฉียบ ทันได้เห็นเฉียบเหมือน แสดงว่านอนบ่อิ่ม อ๋อ สิลงไปงมบักหอยบ่ได้นี่ เอาละ บักหอย เห็นข้างล่าง สวัสดีครับ มาพบกับรายการเซียนหรั่งครับผม วิถีชีวิตแบบมาลายาหยาบ ผมหรั่งครับผม สิงห์ครับพี่น้อง วิวครับผม หลอดครับ คนดีคนเดิมครับ แม่น เฮาสิมาตามหาปลาหลาดครับผมนะฮะ อีพีนี้บ่รู้ว่าสิได้กันบ่ เพิ่งมาเจอหมายใหม่เลย แม่นครับ เออ ทางเครื่องนี่เขาเอาขึ้นไปแล้ว เต็มถุงเลย คันเฮาได้หลาย เฮาสิบอกหยุดครับ แม่น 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 แต่ว่าถ้าบ่ได้ก็บ่ต้องบอกดอกเนาะ อยากอาย หมายใหม่ครับ เปิดหมายใหม่ หมายใหม่ เปิดหมายใหม่ โอ้โห แม่น แต่บ่ใหม่ดอก ก็มีคนมาเอาอยู่ เถียงกันเพิ่นแล้วอยู่ครับ เออ บ่เห็นแม่ เอานี่แม่เขากู นี่แม่ เอา มึงไปเอาเล็บไปแกะออกตัวนี้ เอาก็กูเป็นผู้แกะของกู อันนี้ ญาติก็ไปกันแล้ว มันเหลือกำเดียว กันหลายกำกูให้อยู่ มันก็ของกูแม่ครับนี่แม่ เอามาเบิ่งดู อันใดแต่งบ่แต่งก็รู้เลยล่ะของไผน่ะ บ่มีนี่ กำเดียว ก็ไปกูน่ะนะ ญาติก็ไปกันแล้ว ของบักก๊อฟ ไปแต่ง ก๊อฟ ของบักก๊อฟเหี้ยอีหยังของกู สีเหลืองอยู่ไส ฮะ ของบักหรั่ง มาเฮียนมันน่ะ กูบ่มีกาแฟหลายๆ บ่มีใส่น้ำหมู่ ได้ยืมแต่หมู่กูก็ได้ เอา ตอนนี้ก็ถ่าเตรียมการอยู่ครับ จันโอก็ออกไปซื้ออุปกรณ์นะครับผม มาอยู่ เอาขึ้นไปวันหนึ่ง แม่น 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 ก็เลยจอดเลย กระสอบหนึ่ง ปลาบ่ หอย หอยเชอรี่ งมหอยว่า ลง อีกแล้วสิ เอาไปฝากให้เป็ดกิน เอาไปฝากให้ไก่มันกินนะ เออ แล่นขึ้นไปนี่แหละ เอาลงไปนั่งข้างล่างแล้วมันจะปวดขา คอยเด้อ คอยเด้อ เหี้ยโคตรเย็นน่ะ เออ โคตรเย็น เหี้ย ของแท้ ครับ ไป เข้าช่วงโชว์เฮ็ดกินเลย เขากระจายตัวนี้กินได้เยอะ ฝากไว้นะจู กันเหี้ยลงนี่ถึงดูดเข้าไปคือตายเลยอะ ตายแล้วออกบ่ได้หรอก บ่มีหม่องออกเลยเลย ได้บ่ ได้บ่ ทางนั้นได้บ่ ได้บ่ทางนั้น มายามใดก็อยากมา คันบ่อยากมาก็แล้วแต่ มาแม่ มาแม่ ทัศนคติมื้อนี้ไปทางน่าจะหมานครับ น่าจะหมาน เพราะว่าหมายมันงามเหลือเกิน แล้วก็มีความโชคดีคือคนในพื้นที่ คนในพื้นที่มาให้คำแนะนำ เออ แล้วก็ให้ยืมอุปกรณ์ เดี๋ยวเราจะ ก็มั่งได้บ่ บ่ได้ติดต่อนะ ถอดเสียมาพร้อม เออ ได้กินแน่นอน มื้อนี้ได้กินแน่นอน เบ็ดลง เบ็ดพ่อ เออ ไป ทดสอบ ทดสอบ นี่ ว้าว มาแล้ว มาอ้าย มาตกเล่นนำกันอ้าย เอาไปเล่น เอาไปเล่น ตัวเยี่ยมไม่ต้องแข็งอยู่ มา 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 นี่ นั่งเล่นนำกันอ้าย นั่งเล่นนำกัน เซียนโอเล่ โอเล่ โอ้ เซียนโอเล่ เซียนโอเล่เป็นเซียนประจำไม้นะครับ พอดีพ่อกับอ้ายเราว่าหั่นนี่ สมัยก่อนเราเป็นนักเลงเขาเด้ 41 อ่ะ รุ่มเราสมัยก่อน นักเลงอ่ะ มดแดง ก็ยางเดี่ยวเลยพอดี ยืมกาแฟนะจ๊ะ ยืมกาแฟกูนะจ๊ะ ยืมกาแฟกูนะจ๊ะ ซื้อมาใหม่เลย เอากาแฟหมู่กูให้มันยืมไหม กาแฟ เฮ็ดอิหยัง เฮ็ดอิหยังครับ อันนี้ป่ะครับ ครับ หอยยักษ์ตะกั่วครับ อันนั้นก็ยักษ์คือกัน แม่นครับผม ผมมักก็มักยักษ์คือกันแหละครับ ยักษ์ตะกั่ว แทงไฮโลครับ คือแทงประจำสมัยก่อน แทงวัยรุ่นน่ะ แทงไฮโลครับ ผมก็แล่นบักจะมับเลยเหรอ แล่นไฮโล แล่นหนีวัยรุ่น มันยังพอเราบ่ใจ ไม่อะไร นี่ นี่ เริ่มมาแล้ว เริ่มมาแล้ว ยางสีเหลือง เจ๊ก ยังสีเหลืองกับสีเขียว เออ อ๋อ กูชี้หน้าบักสิง สวัสดีครับอ้าย สวัสดีครับ สวัสดีครับ ผม แนะนำตัวนะครับ แนะนำตัวนะครับ ชื่อบิ๊กครับ โอ้ เซียนบิ๊กบ้านดุงครับ สมัยตอนไปเรียนอยู่ประถมมาล่ะ ครับ วันหนึ่งมันน่ะเอายาสูบไป มันเหน็บหูอะนะ มันเหน็บหูอะนะ กูก็เลยเห็น มันเลื่อมออก กูเลยเอายาสูบไปเมืองนี่ว่าซั่นว่า พ่อครับ ว่าซั่น กูถามอีกเทื่อนึงว่าซั่น อย่ากวนกู ผู้ใดเอายาสูบให้มึง พ่อครับ พ่อมึงหัดให้สูบยาแต่น้อยเลยบ่ มึงคือเป็นคนแบบนี้ พ่อมึงเป็นไผ บ่แม่น ก็ยังว่าผมพ่อ มันตกอยู่ข้างนั่นน่ะ มันตกอยู่ถนน ผมก็เลยเหน็บหูไว้ นั่นล่ะ พ่อ ยาสูบพ่อ ยาสูบพ่อ ป่านนี้มื้อนั้นสิเว้าให้ฟัง โอ้ย พ่อเด็กน้อยสูบยา เออ เออ มันเอานะ จะสูบเหน็บหูเนาะ เออ กูเลยถามมันว่า มึงหัดสูบยาหรือเปล่า เป็นเด็กเป็นน้อยว่าหั่นเนาะ เออ พ่อครับว่าหั่นเนาะ เอ้า มันเป็นหยังพ่อมึงคือเป็นจังซั่น พ่อมึงก็เอายาสูบมา มือมึงบ่มื้อนั้น เอา สรุปมึงเป็นครูบ่ เออ บ่ได้สูบยา กูเป็นคนขี้เกียจยุ่นอยู่ในวัด พ่อบ่าวมันก็ได้น้อยนึง ไอ้มาตกประจำเล่นวะ เท่าไหร่ครับ อยู่นี่ เออ อะ เท่าไหร่ ยังเท่าไหร่ ยังเท่าไหร่ แค่ 250 เฮ้ย บ่เหม็นอีหลีปะ บ่เหม็น สูตรเรา บ่เหม็นเลย บ่เหม็นเลย คือจังชีสนี่แหม หอมหอม เออว่ะ คือชีสอีหลี เออ ผูกเบ็ดบ่ได้น้อยไปแหมมันจะ คือ นี่เจ็บทุกอย่างเลยอยู่เนี่ย โอ้ย บ่มีแต่งานนี่เจ็บ นี่ เท่าไหร่ครับ อ๋อ แม่เบ็ดนี่แม่ นั่น เจ้าหมายถึงหยังนี่ เอาบ่รู้ว่าซื้อมาจักบาท ลักของเขามา แพงอยู่บ่ บ่แพงนี่ คันแพงก็ไม่ยืมไปแต่ นี่ บ่ยาแม่แพงอยู่บ่ มาแล้ว มาแล้ว First one impression ว้าว นี่ คาดว่าการคาดคะเนของคุณเป็นยังไง เฮ้ย เฮ้ย ตอด ตอด เฮ้ย อยู่วะ เฮ้ย บ่อยู่ อยู่บ่วะ ตอดเนาะเพื่อน เฮ้ย อยู่ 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 ได้ ได้ อยู่เฉยอ่ะ เฮ้ย ป่าแล้วยิ้มแล้วนะ บ่ยากกูแล้วมื้อนี้แล้ว มาแล้วครับ เปิดแรกแหกหมานครับ เอานั่นขึ้นซะน่ะ จักหน่อยก็เปิดงาน นี่แข็งมันบ่ทันเย็น แปลมาแม่ป้า เปิดงานเนาะ แก้หนาวเนี่ย ให้เลือกระหว่างสิเอาอ้อยเหี่ยหรือสิเอาไว้ทานหนึ่งกิน อ้อยๆ ซะ เฮ็ดเอง มันจะขาดเลยเนี่ยหรอ ไม้สอง แอคชั่น มองเข้าเป๊ะ เฮ้ย มาแล้ว มาแล้ว เอา อยู่ อยู่ อยู่ครับ กินข้ามือครับ ป๊อกครับ ป๊อก ป๊อกครับ ป๊อก สองเด้ง บ่อยากไก่ปลาแล้วมื้อนี้ มื้อวานสูต้มไก่จีแล้วติ ต้มไก่จีแล้ว แล้วอุ้ม ว่ามื้อวานนี้แล้วอุ้มไก่ตีมาให้เบิ่ง เออ พอแล้วอุ้มไก่ตีมาให้เบิ่ง แล้วก็เลยเอาหญ้าไปเองว่า เออ กลับมากูปาดคอไก่แล้วเหรอวะ เรียบร้อย ไก่ตีแล้ว ปาดคอแล้ว แม่น แล้วก็ที่อุ้มมาให้เบิ่ง ผมก็คิดว่ามันไก่ต้ม เออ เรียบร้อย เตรียมหม้อหนึ่ง แซ่บหลาย จนบอกว่านั่น อัน เขาบอกกันนะเหมือน เป็นเฮียนพยาบาลนี่เหมือนกัน เออ ไม่สาม แสดงว่ากำลังเข่าได้แล้วนี่ โอ้ ของ เอาหิน ปรับลงใหม่แล้วครับ จริงหรือ ตอนร้อน อุ้ย หลุด ปล่อยไว้นะครับ เอาโครงไก่ เอาให้มันถือกิน แม่นบ่เพื่อน อยู่ปะวะ อยู่ อยู่ครับ แย่มนะครับ ไซส์กำลังสวย ไซส์กำลังสวยครับ ไซส์นี้ต้องมีโลครึ่ง แม่บอกว่าลูกเตะบอลนั่นแล้วฟ้าวกลับเด้อ ไปเล่นกับหมู่แล้วฟ้าวกลับ ไป เรียบร้อยบักล่าง จับรถตู้จับเล็กน้อย กูเห็นนี่ก็ มาสะดุ้งเนี่ย ของมันเสียบนนั่นล่ะลัก โอ้ บักกอบบ่ มันเข้าไปเฮ็ดอิหยังอยู่วัด เออ อันเห็นว่ามันสะดุ้ง เห็นว่าโอเคก็เลยเอาเลย เอาเลย บิวบองมาแล้วครับ เอาแล้วเด้ เอาแล้วบ่ โอ้ บักกอบอยู่หั่น เดี๋ยว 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 โอ้โห โอ้ย ภาพมันปีนท้องกอบ จังสิมันปีนท้องไป ได้อยู่ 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 บ่ยาก บ่ยาก เออ เฮ้ย ฮ่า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  สวัสดีครับ สวัสดีจ้า ได้ปลามาแล้วครับหนึ่งตัว ไหน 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 นี่ เอาดู เจ้าถิ่นเอาดู เฮ้ย อะไรครับ เฮ้ย หันมาเพื่อน แม่มึงเอ้ย ลูกใหญ่ ได้แล้วครับผมพี่น้อง แล้วครับ ของแท้ครับผม บิวบองหนึ่งแต้ม ปลาบ่เอาบ่ ต่อ เฮ้ย รุ่นใหญ่ต่อให้ก่อน รุ่นบิ๊กอะ เออ เจ้าถิ่นลงคันแล้วครับ นี่ โชว์ความเหนือ โอ้โห ว้าว คนตัวใหญ่เนี่ย เบิ่งเพื่อนเจ้า ดูเพื่อนเจ้าพูดจาให้เจ้าดิ อ้าย บ่เบิ่งตัวปลากับหมากเบ็ดไง เออ เบิ่งตัวปลากับหมากเบ็ดยังไง กอบรายงานข่าวนะกอบ ครับผม ขณะนี้อยู่ที่กลางลำห้วยแห่งหนึ่งในจังหวัดร้อยเอ็ดนะครับเนาะ ตอนนี้มีน้ำป่าไหลหลากลงมา ทำให้มีประชากรปลาเป็นจำนวนมากไหลมาตามน้ำ เราจึงนำเบ็ดซิดหนึ่งคันและสองคันสามคันลงมาที่แห่งนี้ เพื่อนำปลากดจำนวนนี้ขึ้นมาทำเป็นอาหารเพื่อประทังชีวิตต่อไปครับ ครับ รายงานข่าว สวัสดีครับ กูโชคแค่ มือมึงไหม ได้อีกสองเทียมดิ กำลังใส่ชิงหลิวกลับสู่หมาย เฮ้ย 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 นี่ปลากด อันนี้ปลากด โอ้ เฮ้ย ปลากระแยงว่ะ แล้ว ปลากระแยงครับ ปลากระแยงนะครับทุกคน พี่น้องดูนะ ครับ ปลากระแยงครับ ปลากระแยงนะครับ เอาตัว ชิงอยู่ไม้แรกครับ สรุปก่อนได้สองอันเลยเนาะ เฮ้ย เช็ดโอ้ โอ้โห เลือดหางแดงแล้ว นี่ นี่ครับ เอาได้ตัวเดียวเซาเลยบ่ นี่ก็เข้าแล้วมันฮ้อน เออ ปล่อยให้ครบก่อน นี่ รุ่นใหญ่เขาเอารอบหลังเลย เฮ้ย เอาแล้วครับ ดูโฟกัสที่ปลายคันเบ็ดนะครับ โฟกัสที่ปลายคันเบ็ดนะครับ โอ้ ขึ้นหน่อยแถะขอท้องพร้อมไหมฮะ เฮ้ย โอ้โห โอ้โห ตามมาติดๆ ตามมาติดๆ ครับ อย่างต่อเนื่อง ไม่ได้น้ำมูลอยู่วะ เอา แม่งให้เสาซะงั้นเลย ดราม่าซะงั้น เอาเต็มถุงพอเนาะ เฮาเนาะ มื้อนี้เนาะ ปลาอีหยังวะ สีแดงๆ ไหม จะเป็นแดงๆ นะ เยอะแดงออกแหล่ๆ ไหม ตรงไหนมัน เจ๊ ตรงไหนมันบอก นึกว่าปลา ตรงไหนกูบอก เฮ้ย เหมือนจะได้ว่ะ เฮ้ย จริงเหรอเพื่อน มันตอดแล้วมันก็ไปเว้ย เนาะ มันร้าย มันร้ายจริงๆ ไอ้พวกนี้ เอ้ย รุ่นใหญ่เขามาลงคันเลยอะ รุ่นใหญ่อะ เฮ้ย แบกรับ เฮ้ย เฮ้ย กดข้างวะ ฮะ อู้ กดข้าง กดข้างหน่อย เย้ เดี๋ยวไปกดข้างเสย กดข้างน้อยครับ นี่ อู้ ท่านใหญ่ อุ้ย อุ้ย เฮ้ย ไอ้สัตว์เอ้ย ปลาอะไรเพื่อน หันให้กล้องดูหน่อย ปลากาครับ ปลากา เออ ได้ทุกชนิดจริงๆ เราวันนี้ ชนิดจริงๆ เลย นี่หลายชนิดครับ หลากหลายชนิดครับมื้อนี้ มึงว่ากูสิได้ปลาหยังวะ มาจากแล้ว มึงมักปลาหยังล่ะ กูจะเอาปลาคอ ไปกินบ้านกูปะล่ะ แม่น เอาไปทอดเนาะ แล้วก็ต้มไก่ ไก่ซื่อ มึงเอาไปทับคอมึงหมดเลยปลา มึงชอบเป็นหมู่กูซะ ได้เลย รุ่นใหญ่อะ รุ่นใหญ่เขาอยู่ทางนู้น เออ แม่น ลงเบ็ดแล้ว ลงเบ็ดแล้ว เออ ดูผู้ใดก็ได้ไปสอนเราเปิดลอกนะ เราเปิดลอก เรางุ้มเปิดลอก หน้าลอกอยู่ โอ้ย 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 ตัววันปลาตัวแม่โล ปิดท้องบ่ ปิดท้องบ่ ติดปาก โอ้ย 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 ติดท้องบ่ ติดนี่ ติดนี่แหละ เฮ้ย ติดท้องบ่น่ะ เฮ้ย เฮ้ย กวาดดึงไปแล้ว กูเลยดึง ลองไปแล้ว นี่ เฮ้ย รุ่นใหญ่ว่ะ ผู้ใด เอาไปแล้ว เฮ้ย อุ้ย อุ้ย ตรงนี้ ตรงนี้ ตรงนี้ครับ เป็นไงครับ หันมา หันมา นี่ ถ่ายรูปให้ประกอบได้จริงนี่ เด็กแต้มไว้เพื่อน ได้ตัวหนึ่งกูเศร้า เอาเลย ฮะ ได้ตัวหนึ่งนี่กูเศร้าตกเลย โอ้ รุ่นบิ๊กของเรา คาดการณ์ว่าไม้นี่แม่งเด็ดปาก บ่ เฮ้ย นั่น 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 เนี่ย เอา มันเนี่ยนะ ปลากะ ปลากะให้มันตอดกินเบิดครับ พูดแล้ว แม่นบ่ ตอดทุกอัน เพราะมันเป็นประมาณว่ามัน เฮ้ย นี่ อ้าว โอเคได้วะ นี่ เดี๋ยวไหม ต้อง เฮ้ย ได้แล้วปะ โอ้ ใส่เพื่อน โอ้ ปลากดครับ ปลากดคังครับ ซูมเอาเบิ่งพี่น้อง ซูมเอาเบิ่ง นี่ เห็ดสายจึงตึงฟ้า มาซ้ายก็โอเค ผมเอาใจซอยป๋าครับ คันป๋าบ่ได้ กูสิบ่ได้ให้สู กูสิถ่ายเอาแต่ป๋า คือเงียบแท้ โอ้โห ได้แล้วครับ โอเค ชิโนครับ ปลาขะแยง ขะแยง ขะแยง ขะแยงน้อย สาหร่ายทะเลเลยวะ เป็นหยังกอบ มาเด้อ เอ้ย โอ้ย ยาวๆ แหม ยาวๆ เลยก็จ้าพี่น้อง ปลากระแยง แยงจ้า ได้ปลากระแยงบ่ เออ ปลากระแยง โอ้ย ยาวๆ เพิ่นได้ปลากระแยง ปลากระแยงน้อย มายักไมค์กันพี่น้อง ยักไมค์กันจ้า อีกแล้วบ่จ้า อีกแล้วจ้า เอามาหยังเนาะบัด เจ๊โด ทีมงานเซียนหรั่งครับ ซื้อหวยอิหยังบุ ผมบ่เห็นป้าย เอาอีกแล้ว บักกอบตกอิหยังแปลกๆ อีกแล้ว เฮ้ย อย่าว่าได้สิ โอ้โห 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 ปาด ตัวใหญ่ครับ โอ้ อยู่ตรงนี้ กูเกือบเป็นว่าคันได้กูให้เตะปาก กูเกือบเป็นว่า แบบใหญ่ โอ้ ปาด ปาด เจ็บกู โอ้ ยับ สมแล้ว ปาดโธ่ ก๊อฟอย่าเอาไปไกลนะ ก๊อฟเอาไปขึ้นไปบนตึง อยู่ไสเกาะ อยู่นี่ มันเป็นตะไดบ่มึงวะ ไปแล้ว ไปแล้วครับ เดี๋ยวเราไปแล้วครับ ขึ้นต้นน้ำแล้วครับ บ้าไปแล้วเนี่ยพวกนี้เหรอ ยังก่อ จะมีบ้ามีบอแล้วไป ถ่ายรูปก่อน ถ่ายรูปน้ำตกก่อน ไปถ่ายรูปน้ำตกเนี่ย งานเอาส่งไปร้านนี้หน่อย อยู่เยอรมันเบิ่ง บักบิวมันมาเฮ็ดอิหยังแปลกๆ ต้องท่วงเด้ เรียบร้อย เออ โคตรใหญ่อะ ตอนแรกว่าแม่นใหญ่สุดแม่นของเซียนโอนะ เป็นบักกอบ สายกูเสียไปใส่ เอา อ๋อ มีปิดครับ มึงมักเฮ็ดอีหยังแปลกๆนะ กูมักเฮ็ดหยัง เดี๋ยวอยากให้บักกอบไปนำแล้ว ฟังจ้ำ นะครับ เช็ดหน่อย นี่ครับพี่น้อง ตะเพียนหางแดง คุณเห็นของน้องก๊อฟบริการไหมครับ เมื่อกี้ครับ อ๋อ เห็นแล้ว เห็นแล้ว คุณคิดว่ายังไงครับ คุณคำตันครับ คิดว่ายังไม่ใหญ่นะ ยังไม่ใหญ่พอใช่ไหมครับ ใช่ คิดว่าจะเอาใหญ่กว่าเขา จะได้หรือเปล่าไม่รู้นะ เนอะ เอาก่อนนะ เฮ้ย สักแต้มเนี่ยครับ คุณกัปตันครับวันนี้ ยัง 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 ต้องเอาให้ได้ ต้องเอาให้ได้ คุณจะตีไข่แตกหรือไม่ครับ ใช่ จะพยายามทำให้ได้ ครับผม เดี๋ยวดูกัน อ๋อ อะไรครับ ได้ เออ เขานำแล้วฮะ เอ้า อ้าว อุ้ย เฮ้ย ไปยังไง กำลังสวยนะ ไปอะไรอ่ะ เอ้า ไม่ใช่กดด้วย ไม่ใช่ ไม่ใช่ อะไรอ่ะ เฮ้ย ปลานวลจันทร์ เป็นตะปูปลาเนื้ออ่อนเหรอฮะ เป็นปลาขาว ปลาขาว โอ้ย สวัสดีครับ สวัสดีครับ นี่ปลาหยังวะ ปักเข้าตาเลย ปลาหยังวะ ไม่รู้ว่าปลาหยังอ่ะ นี่ ไม่รู้เหมือนกัน แต่ว่าคือจังปลานวลจันทร์นี่แหละ ยังลูกปลานวลจันทร์ เซียนรุ่นน้อยมาตั้งแต่วะ เฮ้ย มันจะมาญาติหมายเราอ่ะ ญาติหมายเรา เฮ้ย เพื่อน จัดการที เดี๋ยวกูสั่งยัดข้อแม่งเลย มันมาญาติหมายเรา เออ มันญาติหมายเราว่ะ เอ้ย งัดคอแฮงกูว่าไอ้พวกหัวควย เรียบร้อย ตกไปที่เดิม แล้วก็ลงที่เดิม เออ แล้วก็คล่องเหมือนเดิม แล้วก็คล่องเหมือนเดิม แล้วก็ อะไรครับ เชโห เชโห เดิม เดี๋ยวผมไปสัมภาษณ์คุณก๊อฟบริการหลังจากที่เขาได้ไซส์ที่ใหญ่ที่สุดกว่าเพื่อนฮะ คุณรู้สึกไงครับ คุณก๊อฟบริการครับ รู้สึกภูมิใจมากเลยครับ แต่ว่าตัวนี้ผมก็ยังไม่ภูมิใจมากเท่าไหร่ ก็ผมสามารถทำให้ได้ตัวใหญ่กว่านี้นะครับ คอยติดตามดูได้เลยครับท่านผู้ชม เอียงลูกออฟได้อีกแล้วครับ โอ้ยกำลังหมานครับ เฮ้ย เฮ้ย ได้แล้ว ได้แล้ว เฮ้ย ได้แล้วพ่อ ได้แล้ว เฮ้ย ออก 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 เฮ้ย ได้ปลายังอ่ะ อู้ ถ่ายรูปให้เราเนี่ย ว้าว ปลาซิว ปลาซิว ปลาซิวถืกไหม ปลาซิว แต้มแรก ปลาหลอกเสือกขึ้นอีก ผู้ใดสิเฮ็ดได้วะ เออ เด้อ ผู้ใดเฮ็ดได้ ผู้ใดสิตกปลาซิวได้วะ เออ เบ็ดฝรั่งตกปลาซิวผู้ใดเฮ็ดได้ เอ้า เขาได้ตั้งว่ากด ปลากดปลาคั่งเนาะ เออ แต่ว่าปลาได้ปลาซิวไป ไปซื้อเฮียร้านไหนวะ รุ่นใหญ่อ่ะ นี่เขาเอิ้นว่าปลาซิวใหญ่กันแล้วกันเนาะ แน่ ตกปลาได้ปลาซิวอ่ะ เอาครับ โอ้ ปลาซิวกินเบ็ดฝรั่งนะ ของแท้อีหลี มาแปลกๆ อีกแล้ววะ มาจากที่ไหนกัน สวัสดีครับ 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 ชื่ออะไรกัน ชื่อช็อปเปอร์ครับ ช็อปเปอร์ครับ นี่เลย ชีเตอร์ครับ เป็นพี่น้องกันเหรอครับ เป็นเพื่อนครับ อ๋อ เป็นเพื่อน อยู่ชั้นไหนแล้วครับ อยู่ ม.1 ครับ ม.1 เฮ้ย โรงเรียนวัดสาทองใช่ไหมนี่ อ๋อ วันนี้เอาอะไรมาเล่นฮะ เอามาตกปลากด โอ้ มาตกปลากด คุณใช้เหยื่ออะไรฮะ คุณช็อปเปอร์ เหยื่อเหม็นครับ ไหนเหยื่อเหม็นของคุณ ยืมพี่กระเจ้าครับ อ๋อ ไปเอาเลยครับ เอาเลยครับ ถ้าคุณได้คุณลองเรียกผมแล้วผมจะมาถ่ายเอาคุณ ครับผม ป๋ามีเด็ก 13 มาวัดกับป๋า แล้วแต่ ตกในฮอดปลาซิวเนี่ย เออ เอาอีกแล้วครับ บวงบ่ได้บิวครับ เอา กูกะแล่นมา มึงเฮ็ดหยัง มึงซื้อหยังนำเรา มึงซื้อหยัง ยัง ซื้อหยัง บ่ได้ซื้อ เอ้ย เอาหยังให้มัน เอาหยังให้มัน ไม่ซื้ออะ เอาหยังให้มัน บ่ซื้อ ตัวเว้า บ่ทันได้ว่าหยังนี่ เออ บ่ทันได้ว่าหยังนี่ดิ จัดแล้ว เออ เห็นรถคันหนึ่งว่าหั่น ตาย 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 เฮ้ย เห็นรถปิกอัพบ่ แม่เห็นรถปิกอัพกับรถเองแล้ว อย่าเป็นงมป่า ครับ ขาดอะไรตะกัวจนเกือบเบิดแล้ว เปิดหน้า เปิดหน้าลอกกัน ปลาเปิดไป โอ้ เอิ้นมาเบิ่งหลายแห่งยากกับปลากับไปยัง เอาไปบอกในบ้านเด้อว่าเซียนหรั่งมา เอาไปบอก เอา มีหยังอีกเลย ฝนกำลังรินปล่อยๆ ครับ พี่น้องเขาก็แตกมาเล่นน้ำครับ กลับมาสู่บรรยากาศครับ เพิ่มเติมฝนตกครับ โดนไหม นี่ ก็หายหูบักลัง เฟี้ยวรถอะ ถ้าเป็นรถก็ยิ ว้าว เฮ้ย โอ้โห โอ้ ใหญ่มาก เออ แม่งเอ้ย แม่งเอ้ย ล่อตั๋วเพื่อนกูนี่หว่า แม่งให้ตั๋วกูอีกอะ แม่งเอ้ย แม่งเอ้ย ไอ้ขี้ข้าเอ้ย ไอ้เหี้ยเอ้ย แม่งรู้นี่ฟาดไม่ฟาด เออ แม่งล่อวัยรุ่นพระประแดง เออ เป็นจิ๊ดไข่ เฮ้ย ป๋า มันอยู่ข้างป๋าแล้วมัน สิได้ ป๋า ป๋า ไอ้ย้อมมันเหลือ โอ้ แต้มแรกครับ แต้มแรกครับ น้องช็อปเปอร์ครับ เอาครับ ลุยครับ มีที่ใส่ไหมครับ ถ้าไม่มีที่ใส่เอาไปใส่ของพี่เลยครับ เฮ้ย มาอีกแล้วครับ มาอีกแล้วครับ อันนี้ของแท้ครับ แต้มครับ แต้ม ของแท้ครับ ของแท้ เอาอีกแล้วครับ คุณบิวบองทั้งวันฮะวันนี้ บ้องบ่ ทั้งวันฮะ แม่มันสอนแล้ว ทั้งวัน ทั้งวันเลยฮะ เอ้ย น้องฝากนะเว้ย กูบอกว่าเอามาใส่เองแหละ ฝากได้บ่ ตัวสิบ่ขึ้นตัวเดียวเก่าบ่ มันว่าโตให้อายเลย มันว่า เออ ขอแค่ผมได้ร่วมเฟรมอ่ะ เออ นี่ ยับเด้ หายไปครึ่งเซน ไม่เหลือแม้แต่ก้อนหิน ไม่เหลือแม้แต่ตะกั่ว มาแล้วพี่น้องเอ้ย บ้านเฮามันทุกข์มันยาก มันก็จังซี่แหละครับผม หากินแบบวิถีอีสานบ้านเฮานะครับ มึงสิจบเลยบ่ เออ บ้านเฮามันก็มีส่ำนี้ล่ะ เออ ส่ำเพีย ส่ำไร ส่ำเพีย โอ้โห เสียงไปก่อน เออ โฟกัสที่ปลายเบ็ดฮะ โฟกัสที่ปลายเบ็ดฮะ ยกมาดูสิเพื่อน ยกมาดูสิ ตู้น่ะ ว้าว เริ่มแล้วฮะ เยอะแต่ของใหญ่เพราะบักก๊อฟตัวเดียวเลย ก็เลยดูเยอะ ว้าว เอากูไปเลยนะ มูแมงเบ็ดขาดประมาณห้าหกรอบอะ เฮ้ย นี่ นี่ ไอ้ได้อีกแล้วไอ้ โอ้โห สองแต้มฮะ จับเบอร์ อุ้ย กำลังสวย นี่ หมานนี่หว่า หมานนี่หว่า นักเรียนโรงเรียนวัดสะทองนะฮะ สุดยอดฮะ สุดยอดฮะ เก่งทั้งการเรียน เก่งทั้งทำมาหากิน ได้ไร ว้าว ของใคร ปลา ปลา เดี๋ยวปลาเอาเบ็ดนี่ ปลา นี่เบ็ดนี่จะตกไง เนี่ย เนี่ย ส้มเลยนะ ส้มอย่างกินอะไรอ่ะ เฮ้ย มาส้มเราเว้ย อยู่ไสมากินนะ ไม่กินเนื้อ เขามีข้าวเหนียวอยู่ป่ะ เกาะหางเลยฮะ ไหน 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 โอ้โห วัดพันครับ วัดพันฮะ วัดพันฮะ นะครับ กำลังถอยหลังกลับ กำลังอวยรถเลยฮะ กำลังอวยรถ แต่วัดพันฮะ จับคันเหลืองครับ จับคันเหลืองครับ จังหวะนี้ เอาดูคันเหลืองฮะ เอาแล้วครับ ไป ไป โอ้โห ไปแล้วครับ ดึงแล้วครับ โอ้ ไปแล้วครับ ไปแล้วครับ โอ้ เอาแล้วครับ วัดสักทีเถอะฮะ เออ ไม่โดนนะครับ โอ้ เริ่มลงเม็ดหนักขึ้นอีกระดับหนึ่งฮะ แต่ว่ายังได้อยู่ครับ ทีมงานเรายังสู้ต่อฮะ ดูคุณวิวบองไม้นี้ คุณว่าจะเกี่ยวอีกหรือไม่ หน้ามืดเต็มทีแล้วครับ ดูปลายคันชิงหลิวฮะ ดูปลายคันชิงหลิวฮะ เอ้ย โอ้โห คุณดูสมาชิกครับ คุณเจหลังฮะ คุณมองดูสมาชิก โอ้ ติดอะไรฮะ คุณมาริกอฟ ติดหางครับ ติดหาง อยู่ที่นี่น่าจะเป็นกิจกรรมของเยาวชนแถวนี้นะฮะ ตอนเลิกเรียนเป็นกิจกรรมของเยาวชนหมู่บ้านตรงนี้นะฮะ ดีมากครับ ดีกว่าเอาเวลาว่างไปเข้าหายาเสพติดนะฮะ ป่าดีกว่าครับ หมดเยอะกว่ายาเสพติดอีกนะ เพราะตอนนี้ยาเสพติดมันถูกฮะ ตกปลาหมดเยอะกว่าฮะ พาปลาไปสะท้องซะ เป็นยัง ปลาเหม็นเหีย เสื้อเอาดีกว่า ตอนแรกนึกว่ามันตอดเป็นบางบาท แต่ที่ไหนได้ มันถึงนานแล้ว เดี๋ยวโหลไปแล้วครับ แกลุกมาด้วย เอ้า เอ้า อู้ หมานจริงฮะ โอ้ ของแท้และแน่นอนเป็นปลากดตัวเล็กที่เราจะปล่อยให้เป็นแม่พันธุ์ต่อไป โอ้ ไปดูเจโลเนี่ยตกเลยฮะ รอดูเขาฮะ ครับผม ได้แล้วครับ บึบ สังเกตที่ปลายหลิวฮะ เรียบร้อยครับ พลาดฮะ รอดูคุณหลังเล่นน้ำฮะทุกคน เมื่อไปยืนตรงหันเลยครูบา โอ้ ทำไมหัวเขาไปอยู่แบบนั้น น้ำเลิกปะ โอ้โห เขาทำได้ฮะ เขาทำได้ เซียนโอเล่มาแล้วฮะ เซียนโอเล่เขาพาลูกน้องมาด้วยฮะ อะไรครับเซียนหรั่ง โอ้โห สายกำลังสวยฮะ ได้อีกแล้วครับเซียนหรั่ง โอ้ย จับ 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 เบ็ดอันเดียวกินพร้อมกันสองตัว ปลาปักเป้าอีกแล้วพี่น้อง ปลาปักเป้าครับ ครับ ปลาขะแยง เม็ด ก๊อฟมื้อนี้เหนือว่ะ ให้บักก๊อฟ MVP แล้วมื้อนี้ มึงจะได้ทุกอย่างเลยไม่ได้นะก๊อฟ นี่ ไม่ติดแต้มปะ ไอ้ อยากเบิ่งมันลอยปะ นี่ จึ๊บ เฮ้ย ไปแล้ว น่ารัก เซียนโออยากเล่นน้ำนะฮะตอนนี้ เอาแหวะ เอาแหวะ เพราะเนี่ยมันมีปลาติดอยู่ว่ะ อยู่โด จริงเหรอ โอ้ ตาสังโพด ตาสังโพด โอ้ เซียนหรั่งได้ตัวใหญ่ฮะ อ้าว อ้าว เฮ้ย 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 ไอพี่น้องมึงนะ สวัสดีครับ มากหลาย มากหลาย ว่า มาแก้ไหล เฮ้ย ชู ชูเลย ชัยโยดูดิ ไปรุ่นบ้านไหนนี่ บ้านกูฟังรู้เรื่อง เปื่อยครับ เปื่อยครับ มันเปื่อย โอ้โห แล้วมันก็เอาเรื่องครับ กำลังใจเหรอวะ มีกำลังใจอะไร เตะบอลครับ เออ ไป เอา แจ้งถามเบิ่งนะ ถามเบิ่งนะสัว กดไลค์ กดแชร์นำนะเว้ย เออ ครับผม สวัสดีครับ กดติดตามมาแล้วครับผม กดติดตาม เอาน้อง เอา โอ้ ได้อีกแล้วบ่ทางผม เอาจริงผมก็บ่ได้คุยนะ ผมบ่อยากเว้าซื่อ ผมได้ประมาณ 15 ตัว แต่กูบ่ได้อยากออกกล้องเลย ใช่ เอาตัว เอาตัว เอาอยู่บ่เสี่ย เอ้ย นี่เสี่ยโอเล่นี่เด้ มันจะพาไปเที่ยวตะวันแดงกันหมดแรง นี่แหละกูจำได้แต่ก่อน เสี่ยโอเล่อะ เออ เออ เพิ่นเลย ได้ตัวครับ เพิ่นได้สั่งให้ เอาเลย คุณโอเล่ ของแท้หรือไม่ ของใหญ่หรือของน้อย เออ นี่สิ อันนี้ครับ นี่ตัว นี่ตัวหันอยู่ มาแล้ว เดี๋ยวหามือมาอีก มีเบอร์แล้วเหรอตัวเฮา ยามเบิดก็ถามซื้อเอาเนาะเราน่ะ เบอร์นี่โทรหาเราอยู่ ยามเบิดก็ถามซื้อเอาเนาะเราน่ะ เบอร์นี่โทรหาเราอยู่ ตัวหาว่ามัดจันคิดปรากฏอยู่บ่ ไอ้ในเมืองสองเสียนได้ ไอ้มีไว้ อุ้ย อุ้ย ไปอย่างผู้บันนี่ มีหยังเนาะ โอ้ พี่น้อง ช่วยคอมเมนต์เนี่ยนะครับเด้อ ปลาหยังเนาะครับ ช่วยคอมเมนต์ใต้คลิปด้วยนะครับ เอาไปมาปรากฏแล้วกัน ปลาอีไทย เฮ้ย เฮ้ย ไอ้เต่ามาแล้ว อุ้ย เหมือนกัน โอ้ ไม่ใช่ ไก่ขะแยง อันนี้ขะแยง ปลากระแยง เออ ปลากระแยง คุณโอเล่ครับ ไปไทยไปได้ โอ้โห ไม่อยากจะเอ่ย เหมือนกันครับ หมาเหมือนกัน อุ้ย มันหลุดบอก เฮ้ย มันหลุด อย่างเจ้าขี้หมูขี้แข้ว นี่ นะครับ อุ้ย นี่ เอามาเรียงกันดูสิ ให้พี่น้องเรียงกัน ให้ใหญ่กว่ากัน แทกกันดู โอ้ย มันก็ของบักลังใหญ่กว่า แพ้บักลังเบิดปี แพ้กูเบิดปี มึงแพ้กูเบิดปี ยังไงก็สู้ดอก เอาว่านั่นน่ะ เรื่องแปลกก็มาโลด คันเรื่องแปลกเลย เพราะว่าคันเรื่องแปลกวัวมันก็แปลกสุดอ่ะ เป็นหยัง นะ ก็เบิ่งนะมันได้นะ กูว่าเรื่องคุยเนี่ย เพื่อน ขวด โอ้ย หลาย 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 หลายอยู่เลยนี่ พอรู้ไหม เกือบ หลับละ 8 ขีด 8 ขีด 8 ขีดได้ กินนิดๆก่อน อุ้ย ปลากล่องไว้สีน้ำมันเนาะ ว้าว นี่ปลาหยังวะ คือบ่ไล่ คือทอง ปลากดบ่ ปลากระแยงเหรอ เด้ นี่ เอาดูมาชิดช่อง เดี๋ยวกูไปถ่าย จ้ะ สูกลับซะ สูกลับรถเด้อ เวลาพาหมู่อ้ายไปซื้อน้ำเนี่ย พาไปซื้อน้ำอ้ายนะ อันซื้อมา 20 บาท อ้ายให้ 900 ที่เหลือ ของอ้ายโอเล่แล้วเอารถ เดี๋ยวผมยืมอ้าย 20 บาทเด้อ แต่ว่าเสียทิปน้องมัน 900 พักก่อนนะครับ จะเข้าหนึ่งครับ เพราะว่า ให้ผมเส้นลังบอก เหยื่อมันหลายแฮะ ให้ผมผู้ใดสิเอา เดี๋ยวผู้ใดนี่ เอาผู้ใดสิเอา เดี๋ยวคนไหน เอาคนนี้บ่ เอาเบิดมาซะ คนนี้บ่ เสียเขียวบ่ ไปทำ ไปแม่ ไปแม่สิง ของแตกเขาว่า นี่ คนไหน คนไหน ไปแม่สิง เอา ไป เอามานี่ มานี่ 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 สรุปย่างไป อ้ายบอกไอ้ลังมาถ่ายรูป ด่าเบื่อเลยนะ กูไห้เลยนะ สรุปย่างไป อ้ายก็ไปความไอ้เนี่ย เอาไปสัมภาษณ์เพิ่น เห็นมีอีหยังคือเสียงงานเนี่ย ขอบคุณครับ ชื่อบ้านไหน ชื่อว่าฝ้ายค่ะ นี่ อยู่บ้านไหนครับ อยู่บ้านไหน อยู่บ้านเปื่อยจ้ะ อยู่บ้านเปื่อย ร้อยเอ็ดเนาะ แม่นค่ะ บอกไอจีเนี่ย หาแฟนคลับเขาอยากได้ไอจี โอ้ย A U N แล้วก็อะไรวะ จำว่าได้อ่ะ ตามนี้เลย อ๋อ ตามนี้เนาะ โอเคครับ แล้วคนนี้นะ เอาเฟซเดี๋ยวก่อนค่ะ ฮะ เอาเฟซเดี๋ยวก่อนค่ะ ได้ครับ นี่ เปิดวาร์ป โอเคครับ ขอบคุณครับ มา ว่านบังนุน ได้เหรอ ขาว เอาจั่วหน้าเจี๊ยะ ได้ฮอดไอจีกับเฟซบุ๊กเขามา อยู่ไหนมา อยู่ในคลิปน่ะ แม่น เว้ย กูจะไปเปิดหาอีก มึงกันตัวได้ก่อนหมู่ เนี่ย เขาไม่ตัดไง โอ้ย บอกเพื่อนมื้อนี้กูได้เลย กูบาป ฮะ บอกเพื่อนมื้อนี้ มา 18 นาฬิกา 20 นาทีกับอีก 5 นาทีครับ แม่นครับผม เอาอีกจังน้อย เฮาก็สิไปเฮ็ดกินอยู่บ้านบักด้งนะครับผม เฮาก็สิได้ไก่มันนะครับ แล้วก็บ่กินปลา ไก่ตีนะครับผม ไก่ตีนะ แกงไก่ใส่ปลาเนาะ ด้ง แกงไก่ใส่ปลากับแยงเนาะ ว่าครับ เป็นไก่ตีมันแหละครับผม นี่ แซ่บแรก แซ่บแรก ปลา 5 โมงครึ่ง ใช่ปะ โอ้ย บ่แม่น 6 โมงครึ่งครับ นี่ กระเติบหนึ่งอยู่ครับ ขอขอบคุณผู้สนับสนุนน้ำดื่มโดย วัดอาสมสันติวัน วัดอาสมสันติวันนะครับ ขอบคุณผู้ใหญ่ใจดีครับ ลาไป สีสังมังราจามิ 4 ชั่วโมง กับน้ำคำแรก กลับบ้านไป นี่ มาแล้วครับ เฮ้ย ผลงานฝั่งตรงข้าม ครับผม นี่ มาจากฝั่งโขงครับ ปลาฝั่งโขงเด้อครับเด้อ สุดยอด เอ้า เฮ้ย นั่นนะครับ เยี่ยน แม่มคืน ปลากดปลากระแยงนี่มันมักของเน่าเนาะ แม่น แต่ว่าหัวใจเน่าๆของเฮาอ่ะ มันสิมีไผเอาบ่ครับ โอ้ เงี้ยบ่ต้องเอาใส่ตะมอง โอ้ สิบ้านแหบ่ไอ้ เอาด้วยสิบ้านแห มาก่อนกลับบ้านครับพี่น้อง เดี๋ยวเขาสิหว่านแหรอบหนึ่งครับผม เพราะว่าได้แหทีมา อ้ายเราหามาให้ครับผม ลุง เดี๋ยวข่อยลงก็ได้อ้าย ไม่ยากครับ มาอีกแล้วครับ จันก็ อ้าว กลับอีกแล้ว อ้าว มึงบ่น่าใส่เหยื่อแต่แรกนะก๊อฟ สองตัว เอาละครับ เซียนโอเล่สินำแล้วครับ ดอกนี้ฮะ ก่อนสิมืดครับผม มา พร้อมครับพี่น้อง รอบสุดท้าย เดี๋ยวหินนั่นเลย มึงไปใส่ไปหิน ไปทางไหนอ้าย เอ้า นี่ เอาแบบ ต้องไปเอาแบบเส้นลังด้วย ต้องไปเอา ไปในว่าเจียวแถวนี้ ฟังไม่ได้ตาดิ เอาแล้ว เจ้าของแห ปลามันหลายอยู่ดิ ปลาหลายอยู่ปะ ปลาหลายอยู่ไอ้ เลิกไว้ ปลากระเจียวตัวหน่อยเดียวอยู่ ปลาหลายอยู่ดิ ครับครับครับ เดี๋ยวเอาถุงไว้ให้ บ่ออกหรอก บ่จักหม่องออกหรอก เต็มแหเลยสิ บ่ต้องไปปลดดอก ปลดออกแต่หินก่อน ผู้ใดมันปลดบ่ได้ ครับครับครับ เอาไปนะ ไปแจก ไปแจก โอ้ เขาก็ยังไม่ได้เลย โดดลงหมดเลย เอามันไปได้อีหยังมาอีกครับ เดี๋ยวนะ โอ้ เด็ดปลาขาว ปลาขาวกู อ๋อ เงียบ พี่ พี่ เมานะ เอาไปให้จับไปนะ เรียบร้อย อ๋อ เสียงลังมุนแล้วครับ ยังมุดไปตำหินนะครูบา ไอ้นะ ไอ้อ๊อฟ โอ้โห เดี๋ยวจับเอาครับ อันนี้เป็นแผนกขารับปลาครับพี่น้อง เอาละครับ ปลามุดมาเลยครับ มุดละร้อยครับ ห่วงยางหลายโพด ได้ไหมครับพี่บิ๊ก ปรากฏ โอ้โห ปรากฏอยู่ในหิน ปรากฏใหญ่ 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 ไปแม่ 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 ไปงั้นมันอยู่นอกแหกูเลย มันเข่าแหมันบ่ดูเขาบ่ เอาไฟลงไปได้หรอวะ โอ้ ปรากฏใหญ่ครับ ระวัง ระวัง อันนี้ตำหลังนะ เงียง เงียงปองขึ้นหลายเลยวะ มันออกหรือเปล่า มันออกน้ำใต้หินเหรอ ซ้ำแขนนี่นะไอ้ว่าหัน เดี๋ยวว่า เออ ซ้ำแขนนี่ ผมว่าตื้ออีกดิ มันเข่าอยู่บ่ โอ้ย นี่ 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 เฮ้ย เอาแล้ว เอาแล้วครับ สาวตื่นเต้น สาวขึ้นแล้ว จังหวะนี้สาวขึ้นแล้ว เอาละครับ ไปที่ไหนมาครับ บ่สุดแล้ววะ แต่ว่าจักสิออกเลย หินหลาย หลายอีหลี คนหินหลายครับ ปลามันเอาออกเหมือนปอบ ปลามันอ้อมออกน้ำหินไหมครับ โอ้ เสียดายปรากฏใหญ่ ตัวบักใหญ่เลย ได้จักสาม ออกน้ำหินเบิดแล้ว อาจจะออกทั้งหินเบิดแล้ว มันอ้อมออกได้ แหมเปิด นี่ไอ้ไล่ไปอยู่นี่ โอ้ย เห็นปลาเลย อุ้ย อุ้ย เอาแล้ว อุ้ยเราเว้ย เฮ้ย อุ้ยเราเว้ย หินเขาเข้าแห ได้แล้วมั้ง ได้ปะ โอ้ เห็น แหมเปิดมันคำ มันอยู่หลังๆ นี่ปลาหินเลยเหรอจ๊ะ ปลาขี้หินเลยเหรอ ถ้ากูยืนอยู่นี่ก็โคตรเลยนะ ปลาให้มันก้น มันก็เก๊กกูเก๊กกู ประกอบเตี้ยไอ้ เดี๋ยวจะพาไอ้หินมันเขาเข้า เออ ว่าอยู่นี่ร้อนตัวไป เฮ้ย เฮ้ย โอ้ บอกเลยวะ ได้แหหรอครับ เฮ้ย นี่ไหนปรากฏ ปรากฏตัวซ้ำเนี่ย ซ้ำเนี่ย หินตกทับเล็บ หินตกทับเล็บโปรตีน หลายอยู่ เอ้า เฮ้ย โอ้ ได้แต่ปลาขาว โอ้ ปรากฏแม่ ซ้ำเพีย หลุดมัน เออ บ่ มันอยู่นอกแหล่ะ กูไล่เข้าไป มันอยู่นั่น หินมันพาดหินจังสิแม่ นี่ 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 ปลาเขียวอยู่ใส่แล้ว เออ เอาออกแล้วครับ ไปลงต้มใส่ละซักไก่ ตัวนี้ละค่าตาแหนี่ปวดบ่ออกนี่ อย่างปลา ยังเก็บน้ำบ่ล่ะ โอ้ น้ำมันกระเด้งดึงอยู่ จักรอบบ่ มันเสียเที่ยวแห นี่ อ๋อ ปรากฏแม่ จานหนู พี่แม่ เออ กด จนได้กดลงจังสิแม่ มันกดบ่อยู่ มันอยู่น้ำโขดหินแม่ เขาเด้อบาดเลยครับผม งานไม่มาลา แหออก เออ แหว่านแบบงามเลย เห็นบ่ชัด ขอโทษเด้อพี่น้อง นะครับ ลุ้นครับ เขาเอาหินออกกันบ่สัตว์ เปลี่ยนจากหินจักหน่อยบ่ล่ะ โอ้ย ตัวเลยบาด เขาเอาเนี้ยบาด เจ้า นี่ นี่ ท้ายตอนนี้ได้เลย โอ้นี่ ไปยืนเลยลูก ไปโย โอ้ พี่น้อง ครับ สวัสดีครับ สวัสดีครับผม พี่น้อง สิมารอ ระวังรถ ระวังรถ ไป ขอบคุณหลาย ๆ ขอบคุณหลายครับผม โอเค ไอ้บิ๊ก ขอบคุณหลายครับ เดี๋ยวมาเล่นน้ำใหม่เด้อไอ้เด้อ ครับผม นี่เด้อ ไก่สองตัวน่ะ เออ ไปเอารถ เขาไปเอารถ มีอันนี้อยู่ มีนั่นสิกลับมาหาเราอยู่ แล้วบอกว่าเดี๋ยวสิพาไปอิหยังเกาะ ไปตึกแหน้ำซี เออ กับ เดี๋ยวมื้อนี้น้ำบก แม่นบ่ น้ำบก บ้านไชยขวัญไชยหยังสิ แม่น บ้านไชยขวัญมีแต่ปลาจอกปลานั่นเด้ ซ่อมปอดดีอยู่ ผมมุดเกือบ 4 มื้อให้ แหม มามุดคักมุดแน่เลย บ่ขึ้น เออ บ่ขึ้น ย่านแต่บ่ชนะบักห่ามึง มุดลงนี่ออกพุ่นเนาะ น้ำโขงเนาะ ว่ายสวนน้ำชีไปนะ ไปครับ ไว้เดี๋ยวมาเล่นนำใหม่ครับพี่น้องบ้านนี้ ครับผม ขอบคุณครับ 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 ครับผม แล้วว่า ไอ้ผมขอถ่ายด้วย แล้วของผมก็ได้เบอร์เลยครับ ได้ ครับผม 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 ขอบคุณครับ ขอบคุณครับ รถมาแฮงเด้อล่ะ ระวังเด้อ เสร็จสิ้นภารกิจนะครับเด้อ ริวเราเอาขึ้นมาหมดแล้วใช่ไหม ไปตัวตะเฮาบัด เดี๋ยวไปพ้อกันอยู่บ้านครับ อาร์ตมิดเล็กมิด มีอยู่หลังรถ เออ กินปลาลงด้วยนะครับ เบิ่งผลงานครับ ออก เอา ปั๊บ เฮีย โอ้ย โอ้ย ผีของเทิงผียังค้างเต็มอยู่ ที่ปลากดมันมีเงี่ยง เพราะว่ามันเอาไว้หาอาหารครับ อ๋อ มันเฮ็ดจั่งใด เวลาที่งัวน้อยมันกินน้ำนะครับเนาะ มันจะเอาเงี่ยงตำขา แล้วงัวน้อยตกลงไป มันก็กินงัวน้อยครับ มันเอาไว้ดมกลิ่นนะฮะ หาอาหารครับ อ๋อ ปีหน้านี่ทางนักวิชาการกะว่าสิ นักวิชาการเลยบ่ นักวิชาการ เอาต่อ ต่อ สิพัฒนานะครับ ให้ใส่หนวดในการหาอาหารของปลากดนี่ เพื่อการนำทางหาระเบิดที่ฝังไว้ใต้ดิน ครับผม แล้วก็ในอีก 2 ปีข้างหน้า ทางนาซาสิเอาปลากดนี่ส่งไปยังดาวอังคารนะครับ ดาวอังคาร ดาวอังคาร ส่งไปยัง ดาวอังคาร ส่งไปยังดาวอังคาร เพื่อที่จะให้ไปเฮ็ดฝายน้ำล้นไว้ให้ปลากดอยู่เป็นสัตว์ชนิดแรก เพื่อดำรงชีวิตบนดาวอังคารต่อไปครับ จำได้รุ่นนี้สุดตัวเนี่ยอยู่นี่นี่มี 6 7 โลกว่า อุ้ยเหี้ย เกือบแล้ว เกือบแล้ว แข่งกู แม่นไปตามนี้นักเรียน เอาตอนนี้นะ ม.4 ม.5 สักสามคน เราเอาใส่ชุดนักเรียนมาพร้อมนะ เจ็บหายจ้าบ้างหัน เป็นหยัง ดีใจอะไร ดูไฟหัวให้ ดีใจที่ได้หม้อแบนนะ แม่น เป็นหยังกูต้องดีใจอย่างอื่นนำบ่ หึ กูต้องเป็นคนจังใด กูต้องดีใจอย่างอื่นนำเหรอ แล้วมึงคิดว่ากูสิดีใจ เพราะว่ามึงจะเอาเด็กมา มึงคิดจังซั่นดีๆ ฮะ จังใดกูก็คิดฮอดแม่คือเก่า เอาไอ้พริกสดกับพริกแห้งมานำเด้อ นี่ ย่างเข้าป่าเห็ด ว่าบ่ทันถึงสี่ก้าว พ่อเห็ดปวกเนาะ ดีใจมันเนาะ หมานแน่ หมานแน่ ย่างเบิดมื้อได้ดอกเดียวล่ะ ได้ดอกเดียวอีหลีโคโลเลย ห้าบาทเบิด สรุปจังใด๋บัดนี้ ห้าบาท ได้ดอกเดียว กลับบ้านมา ถามป๋าว่า ป๋า พวกผมบ่มีข้าวกินเด้ มันได้หน่อไม้มาหาหน่อหั่นเนาะ ป๋าก็เลยว่า เอาไก่แหม ว่าหั่นเนาะ เพิ่นว่า เอาไก่แหม ว่าหั่นเนาะ คราวหนึ่งเพิ่นเลยไปอุ้มไก่ ไก่ผู้มา บัดนี้เราก็เลยว่า พี่ เป็นได เพิ่นว่าเนาะ เพิ่นก็โยนให้บักบิวเบิ่งนะ บักบิวก็จับเบิ่ง จับเบิ่ง เออ คราวหนึ่งเราไป เดี๋ยวพ่อไปเอาหญ้ากันได้คราวหนึ่งเนาะ เออ กลับมาดังอ๊อก โดนบักบิวเชือดคอเราเนาะ ไก่ ปาดคอเรา บ่แม่นเด้บิวนะ ไก่ตีพ่อมัน พ่อหยิบมาโซ่ซื่อมัน แม่น พ่อไก่เรา เรียบร้อย ฮ้องอ๊อก อยู่ว่า พ่อไก่เรา โตออกเอ็มวีดีๆ ละ ตัวเดียวละ เอ้า บักบิวอยู่ บักบิวปาดคอไก่แล้วอ่ะ เออ ซั่ว ซั่ว เออ บ่แม่นเด้ ไก่ที่กินบ่แม่นตัวนี้เด้บิว มันไก่ตีมาสู้ แล้วมาวางเด้ต่อบัด กินแล้ว เว้ากัน กินข้าวแล้วค่อยเว้ากัน บอกเงี้ยไปบ้าน ไอ้โด่งก็ยังมาเอาไว้ให้ผมเด้อ เออ กูก็ยังว่าเอา พ่อเอาไว้ให้ผมเด้อ ผมสิจับไว้เขาฟาร์มไว้ว่าอย่างเงี้ย ลูกหญ้ามา เพราะว่าได้เตรียมขึ้นรถอยู่ บ่แม่นตัวนี้ พ่อบ่ทันได้ไปจับให้ ว่าซั่น พ่อเอามาให้เบิ่งซื่อ ตัวนี้เอามาให้เบิ่งซื่อ เออ น้ำตาหงหน่วยว่ะ กินมันยังบ่ได้ คอสิขาดละไก่ คอไก่ขาดแล้ว เราก็เลยว่าหั่นผิดหม่องตัวนั้นว่า กินข้าวแล้วจั่งเว้ากัน กินข้าวแล้วจั่งเว้าความกันว่า เย้ย ใส่เบียร์ไว้ลังหนึ่งเลยให้เรา ใส่เบียร์สามขวดอยู่ สามขวดบ่ ตักกินแต่แกงหน่อไม้เนาะ บ่กล้ากินไก่เจ้าของเนาะ ต้องอยู่ในตัก ตักให้เนาะ ผมเดินตามไปกินนะ เอา พ่อกินนะครับเนี่ยเนาะ โอ้ย กินรอดมัน เจ้าอัน เฮ้ย กูต้องการอะไรกูเนี่ย ซื่อหยังก่อน รายงานซื่อหยังครับ ผมซื่อสิงห์ครับ บ่แม่น บ่แม่น เออ ผมซื่อสิงโตนะครับ บ้านผมอยู่เมืองฟ้าแดดครับ ไอ้เจ้าถืกเมียตีไป โอ้ เออ เว้าไป อย่าบอก เฮ้ย อย่าบอกของสันมันกระทบเซียนโอ โอ้ อย่าบอกมันกระทบเซียนโอ หลายคนอยู่ อย่าไปหา ผู้อื่นนั่น อันผู้อื่นนั่นเลี้ยงแมวเลี้ยงหยังเนาะ มีแต่ห้อยเล็บแมวนำแขนเนาะ เนาะ เออ จันยูเลี้ยงแมวมีแต่ห้อยเล็บเมียเนาะ โอ้ย โอ้ย ห้อยเล็บแมวเลย ห้อยเล็บเมีย เรียกห้อยเล็บเมีย ห้อยมีด ห้อยมีด มากันเตือ ทะเลาะกันย่ำใดอันบ่ได้เลี้ยงเขาไปหามเลย ไปดึกมีดออกจากบ้านกัน อีหลี คันมีดอยู่แถวนั้นโยนถิ่มกันเลย นี่ ไม่ปลอดภัย แต่ว่าฮักเขาปะ ฮักหลา นี่ เฮ็ดงานอยู่กัน โทรหาจันยู โทรบ่เคยติดจักเทื่อเนาะ เออ โทรติดแต่อันยามซื้อโทรศัพท์ใหม่เนาะ ผมซื้อโทรศัพท์ใหม่วิทย์ขึ้นหนึ่งนี่โทรบ่ติดเลย ฟาดโทรศัพท์ถิ่มเนาะ เที่ยวปาถิ่ม โทรศัพท์แตกเว้ย โอ้ย เลิกถ่ายกูได้แล้ว กล้อง อะไรนะ กล้องเนี่ย ไม่ถ่ายกูทำไม กูมานั่งเล่น ฟิล์ม ฟิล์ม ไอ้หัวใจ กล้องหัวใจนี่ กล้องหัวใจ อ้าว นี่มึงก็มาเหมือนกันเหรอ ผมก็ต้องบอก ผมก็ต้องบอกแกคนหนึ่ง อ๋อ สวัสดีครับ สวัสดีครับผม โอ้ ตกใจว่าได้เห็นกล้องกดเพียงนี่ รับเป็นสื่อ ได้ปลายังเฮ็ดอ่ะ ได้ปลายังเฮ็ดล่ะ ช่องใบบอกว่า กูเกือบเป็นเห็นทีแล้ววะ กูเห็นทีแล้ววะ เกือบแล้ว เดี๋ยว ไปแล้วอะ บ่หนาเลย กันเกือบบ่อยู่ กินเสืออ่ะ กินเสืออ่ะ ก็เลยไอ้เตะบอลไว้ ฮัลโหล ตื่นขึ้นมา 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 อ๋อ ไปเตะบอลมา โอ้ย สาบโอ้ย แต่เป็นวินโดว์กับวินโดว์เอ็กซ์พีอะว่างั้นเลย ตีนตายตีน ฮะ ขาไว้ ฮะ ยกแล้ว อ๋อ นี่สามดอก รัดแน่น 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 พักผ่อนหลาย ออกกำลังกายวะเนาะ ของปลอดโปร่งเนาะ เอาคือว่าปรากฏ ก็ปลากระแยงหลายกว่า กูถามว่าบอกออฟนี่ปลากิน ปรากฏกับกูดีใจว่าเหมือนกัน สามตัว แท้ๆวะ ตั้งน้ำครับผม เอามาอีก ครับผม มาติดนะครับผม เปิดแก๊สแล้วครับ แต่กับปฏิที่เราครับ ติดแล้วครับ โอ้โห ดอกนี้ครับ กดไปมาได้ เอาวันนี้ครับ ปึ๊บ ปึ๊บ โอ้ย เปิดไปก่อน ดับอีกแล้วครับ ขออีกเทื่อครับ ปึ๊บ โอ้ นี่ครับผม ใส่ลงไปนะครับ เกลือลังหั่นกระเทียมครับผม แม่นอีกข้างหนึ่ง แม่ อ๋อ พี่ แม่น พี่ แม่ โอ้ย ไอ้เอาเขียงไปปะ โอ้แม่น นี่แหละ เออ ประมาณนี้อะ เออ เนี่ย ประมาณนี้ ประมาณนี้ ครับผม เบิ่งไว้เด้อครับ ต้องเป็น เดี๋ยว ข้างๆ ข้างๆ เออ เอาละ วันประมาณนั้นละ มันเมื่อยปานนั้นใหญ่ กระเทียมมันสิ มันคือเป็นจังซั่น เอาไข่ไอ้เด้อ กูอยากกินอาหารอีสาน โอ้โห น้ำปลาแดกแม่นบ่ ใส่หลายแซ่บหลาย บ่ใส่ ใส่ลงไปครับ ใส่น้ำปลาลงไป อิหยัง กิน กียร์มันก็สิเป็น อิหยัง เกียร์ก็สิเป็นหยังเกาะว่าซั่น โอ้ย อย่ามาสอนกูหลายดอก ชีวิตมึงน่ะ น้ำตายเนาะ ไปไส ไป ไปไสก็ไป ไป สอนนั่นสอนนี่ ไป ไปไกลส้นตีนกูมึง ฝุ่นบักห่าง สอนบักกู จักล่ะ ว้าว ขะแยง ตอนนี้ครับพี่น้อง พี่บิวเอาเกลือใส่ไข่นะครับ เพื่อที่ทอดให้ไอ้แม่นกินนะครับพี่น้อง ใบตองลนไฟครับ ป๊าด คนเมืองเขาบ่ฮู้จักเนาะ โอ้โห โอ้โห บางทีเดี๋ยวคน ป.2 ป.3 เบิ่งนี่แหมสู บอกอันนั้นเนี่ย สวัสดี เชียร์แล้วกูซื้อมาให้ หมกปลาครับ หมกปลา ได้ลุงเลย ได้ลุงแล้ว นี่ไม่กัด คุณทางหนึ่ง บ่ก็ได้ เขาจะห่ออีกทาง เขาจะห่ออีกรอบหนึ่ง บ่แม่นตองคุณทางหนึ่ง อ๋อ นั่นสิบ่ะ บ่แม่น นี่ โอ้ย ทอดไข่กินดีกว่า อยากวะ ข่อยผิดยังเนี่ย ครับ ไป อันนี้หมกหนึ่งนะครับ ครับ เอาไปตามมาเพิ่มเลย หนึ่งหมก กูกินตั้งแต่อิ่มนี่ จัดตรงจัดเลี้ยงปลาดีๆ เด้อครับ บ่ซั่นเดี๋ยวมันสิสุกบ่ท่อกันครับ แม่นนะ มิชลิน ย่างเนาะ เชฟ เราต้องส่งเชฟ ขอบคุณเชฟนะครับผม ขอบคุณนะครับ แม่นแม่น มาลองหมกลงกับหมกในกลุ่มเลย เอาหมกบิน ได้ ไปญี่ปุ่น ก็บ่ให้สุมไปเสียงได้นะ กูนั่งสีขี้ดังเดียว กดแรงอยากอายคนเดียวว่าพันเว้ย กูนั่งพูดเดียวบ่เดียว เงียดังใช่ป่ะ ปอบเงี้ยวะ ฟังเพลงดีกว่า หาเด็ก ไปเทคบ่ ไปเทค หาเที่ยวเทคดีกว่า มีเด็กบ่ มี หลานอยู่บ้านสี่ห้าคน ไปเลี้ยงซอยแหน่ไป พวกหนึ่งดื้อๆ เด้ ดื้อๆ ดื้อ ๆ บ่สุกแล้วห่อหลาย ๆ ห่อคักห่อแน่แท้พ่อกู กูมันสมงัวนะ สมงัวบ่ล่ะ สมงัวห่อ 10 บาทนะ เรียบร้อยครับ ข้างครับ สุกแล้วครับ เอาลง สุกแล้วครับ ปรุงครับ ประมาณจักนาทีครับนี่ ประมาณ 45 นาทีครับ 45 นาที ไม่ต้องปิ้น อันนี้ไม่ต้องปิ้นเลย อ๋อ เพราะว่าอะไรครับ ทำไมถึงไม่ต้องปิ้นครับ เพราะว่าเราจะเอาความร้อนจากเตาขึ้นมาให้ปลามันสุกก่อน แล้วดาดกับผัก ให้ผักมันส่งกลิ่นแล้ว ถ้ามันลำบากพิมพ์มาหาผมได้ไหม ถ้ามันลำบากไลน์มาหาผมดีกว่า ผมว่านะ ผมไม่มีเวลา เยอะ เยอะทั้งหมดทั้งตัว เขาเรียกว่าตัวแป้น จานผมพอดี เอาผมทอดขนาดส่ำนี้ ส่ำไหน ส่ำนี้ ส่ำจานเลยบ่ ยืดก่อน ยืดให้ไข่มันกว้างก่อน กำลังจะพลิกไข่ครับ ฮึบ เมื่อกี้ออกกล้องอาจสิแนมบ่ทันนะครับเนาะ เอาบ่ อาจสิเห็นขอบ โอ้โห โอ้ สีสันสวยงามครับ เทลงไปในกระทะครับ เรียบร้อยครับ พอดีครับ โอ้ นี่ ไม่อยากคุยเด้ นี่เชียร์เลยนะ อันดับหนึ่งเลยนะ คุยบอกให้ สมอง ขมับ คือบ่ทอดใส่หม้อ แล้วไงก่อน วิธีการเช็คปลา บ่ต้องไปพลิก ตะแคงให้มันเบิ่ง อันนี้มาเห็นตะแคงให้มันเบิ่งว่ามันกรอบไป มันอิหยังไป วิธีเช็คปลาว่ากรอบบ่กรอบ เบิ่งจากฟอง คันฟองเริ่มบาง เริ่มหยัง แสดงว่าความชื้นบ่มีแล้ว นี่ แต่ว่ามันใกล้ไหม้แล้ว ช่วงสาระตั้ม ปลาเนี่ยนะครับ ปลาเนี่ยเราต้องดูดีๆนะครับ ถ้าเกิดมันจะมีคาร์ฟิพอตเทล แล้วก็เอาไปฮิจิฟิลิชิไลฟ์ในตัวปลา ซึ่งมันจะเกิดมาเป็นฟองอากาศ แล้วถ้าเกิดว่าความชื้นในตัวปลาไม่เหลือฟองอากาศ นั่นก็เท่ากับเบสิคัลฟิตตี้ฟลักซิฟอลเฟเต้นะครับผม ก็คือปลาเริ่มจะไหม้แล้ว อ๋อ ฟังไว้นะครับ เชฟโจ้ครับ ครับผม ก็เหมือนที่เชฟสารตั้มว่าครับ ประมาณนี้นะครับ เป็นปลาที่อิชโฟโกลฟี ทำให้เกิดฟองอากาศของโกลูก้าขึ้นมานะครับ ทำให้ตัวปลามันเอ็กเซอร์ไซส์แอนด์ฟิตฟิล แล้วก็อยู่ที่ 38 องศาครับ เชฟตั้ม เอาเป็นหยังคือต้องใส่บักพริกหน่อย เป็นหยังคือบ่ใส่บักพริกแดง นี่เดี๋ยวพี่เลี้ยง บ่ บักพริก อันนี้พริกส้มนี่ ต้องการเอาชนะกูอย่างเดียวว่าซั่นเถาะ บ่ ก็บ่ได้ชนะ มันมีพริกแดงอยู่ เอานี่ นี่ นี่ อ๋อ อันนี้ส้มแก่ ส้มแก่ ต้าน ต้าน นี่นะครับ น้ำปลา ต้านนะครับเนาะ ปลา น้ำปลา กินบัดนี้นอนข้างๆ กูเว้าบัดนี้คือขี้นี่ กระเซียดตัวนะ ครับ ใส่พริกลงไป น้ำปลาหนึ่งกั๊ก คือมึงเก็บมาให้เส้นโอกินแล้วมาป่น บ่มีความพอดีอีหยัง คือบ่คิดว่าแม่กูสิอยากกินเลยมันเนาะ ว้า คือเซาห่มเลยนะ หม่องมันหักออก หม่องแม่มึงล้างจานน่ะ คือเซาห่มเลยอ่ะ หม่องนี้ หันกล้องนี้ได้ปะ แม่น แม่น กระเทียม น้ำตาล ไปแกะซอยเนี่ย น้ำตาลภาษาอังกฤษหยัง ซากุ ฮะ น้ำตาลภาษาอังกฤษหยังเหรอ วอเตอร์ วอเตอร์หยัง วอเตอร์ฮันเดรด วอเตอร์บราวน์ ไม่เป็นไร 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 เอาวอเตอร์บราวน์ อ่ะ ไม่เป็นไร สองถัง เออ แย่งไฟแหม ลงมานี่แหม แย่งหนังอ่ะกูแหม เอากล้องเนาะ กล้อง ตามกล้อง บ่เห็นหุง โอ้ย แบ่งสองคนตาวัดตำหุงเลย นี่ดิ บ้า เดี๋ยวพอไปยุบปลาตุ้ย หงายครูบา บ่ หงายปุ๊บ ตีปากกูมัน เซียนบ่เซียนบ่ปาดใส่โคกอะ เอาก็ได้ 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 เอา คืออยากให้เราปาดใส่โคกว่า เถาะ เอาก็ได้ เอา ยังมึงบ่เซียนนะ เออ เอา ก็สิเป็นตำเมี่ยงอยู่แล้ว มีกล้วยนี่แม่นแล้วเด้อนี่ ไปเก็บ มันซื้อหลีบ่ เป็นหยังบักหลาสิเอา บักหลาสิเอาไปเฮ็ดหยังลูก โอ้ย ฝากไปอาบน้ำ มื้อไปโรงเรียนนะลูกเด้อ บ่แม่นวันหยุดเด้ มันหยุดที่บักหลา เดี๋ยวมันเล่นกับผู้ใหญ่เขาเด้อลูก โอ้ น้องโอ้ อยู่ ม.2 เพิ่งเปิดเทอมใหม่เทอมนึง บอกว่าอยากเซาเรียนพะนะ น้องโอ้ หลานผมนี่ล่ะ ลูกผู้ใด พี่ติ๋ม ป้าติ๋ม ป้าติ๋ม พี่สาวเขานั่นแหละ อยากสักลาย โอ้ สวัสดี อาเขาไป อาบิว อาบาส อาดงนี่ ครับ สวัสดีครับทุกคนครับ หลาน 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 กินน้ำกันครับ เป็นหยังบักหลาใส่โคกคือบ่ใส่น้ำแข็งให้อาลูก โอ้ยเนาะ ปลาทางพุ่นนี่สุกรอบสองแล้ว ปลามันเชื้อเดียวใหม่เลย อ่ะ ใหม่แล้ว จักบึ้งอยู่ค่ะ ใส่เบิ่ง ยกขึ้นค่ะ ยกเบิ่ง ลอยไปสักลายดิ อยากเป็นสไปเดอร์แมนมาท่าน ไปสักบึ้งไว้ มึงลองแสมานี่กันนะ เอาแสมานี่กันนะ กูตีคนมานี่ มึงไอ้น้อยนี่ ไปเก็บกับเก็บเนี่ยแต่พ่อกูโซดา มึงไม่ได้กินกับเสียดที่ไหนวะ โคตรหอม มันคือต่ำอยู่หน้าอยู่ ผัดใส่กะเพราไก่แซ่บอีหลี งานเจ้ากินเขาไปละ ไปยังไงบ่ บ่พามาอีกเด้อ ต่อไปนี่ ดื้อๆ นี่ น้อย นั่นล่ะ เข้าบ้าน ลูกนั่นแหละ น้องอ๋อ เข้าบ้านไปหาเอาของนี่นั่น โอ้ลูก บ่พามาอีกเด้อลูก นั่นน่ะ มันเหน็บเครื่องตัดหญ้าไปข้างหลังมันน่ะนะ มาเก็บตัดหญ้าอะไร เอา มาหันหลานเจ้าคือบอกว่าข่อยบ่ม่วนเลย เฮ้ย เฮ้ย ใส่ เบิ่งปีกนะ ว่าซั่น ไปดูนี่ น้องโอ มานี่กันนะ นี่ มานี่ คือบอกกับผู้ใหญ่จังซั่น บอกหยังกับ บอกมึงบอกหยังกับอาเขาอันนี้ โอ้ย อย่าถือสาเด้อ ไอ้โอ้ย พอดีเลี้ยง อย่าถือสาเด้อ เจ้าก็อบรมสั่งสอนแหน่ มันมาแต่บ้านนอก หลานเจ้า อยากมาเขา บอกกับผู้ใหญ่บอกเคยจังได๋ อยากมาในเมือง สิไปห้างสรรพสินค้า สิไปเบิ่งบันไดเลื่อนมันนะ ก็เลยตนล่ะ โอ้ยเนาะ ก็เลยได้พามา เออ ไปเบิ่งบันไดเลื่อน ลูกผู้ใดก่อ ลูกอีพร บ่แม่น คนแรกบ่แม่น อ๋อ ลูกป้าติ๋ม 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 ผู้หนึ่ง เฮียนห่างกัน จื่อบ่ได้ จื่อบ่ได้ เล่นนำกันได้หน่อย บ่ค่อยได้มาบ้าน เอ้ย เพราะไอ้ก็ได้จื่อบ่ได้มันเลย เดี๋ยวว่าปั่นเลือดเป็ดอยู่บึงพระนานชัยไปนะ เดี๋ยวปั่นเลือด เดี๋ยวปั่นเลือดเป็ด อะไรก่อน พาขึ้นหอบดเลย มันดีใจหลายแล้ว มันฮ้องไห้ โอ้ย อยากอยู่หนี อยากอยู่หนีมัน ดีใจหลาย อาพามาเที่ยว อาพามาเที่ยวเนาะ ร้านเจ้าบอกม่วนๆ ตัว ครูย่องเพิ่น บักหล่าคือฮู้จักความให้ลูกกว่านะ ฮู้ขี้กว่านี้เพิ่นนะ น้องโอ้ น้องโอ้ บักหล่าคือเว้าม่วนแต่ลูกหีหมอย ม่วนแต่ลูกหีหมอย น้องโอ้ หลานเฮานี่ล่ะ ครูย่องเพิ่น มื้อวันนั้น มาฆบูชา น้องโอ้คือมันเว้าม่วนแต่ลูกหีหมอย มันบอกจังซี่ โอ้ย เป็นอะไร คือเว้าบ่ม่วนซั่น ดาราไปซื้อนั่นให้แม่ได้นอดแตด พนักงานที่ไหนครับ ครับ หีหมอย โอ้ บ่ม่วนอีกแล้ว กระเทียมกับหีหมอย กับนอดแตด ค่อยเสียก เอ็นค่อยขาด ตุ๊ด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  นะครับ หมก ใส่จานครับพี่น้อง เฮามาเปิดพร้อมกันครับ เอาไว้ว่า หาพวกสูงไงไว้ ควันมาแล้ว เฮ้ย ซุ่มๆ แสดงว่า เฮ้ย ฮอดแล้ว ฮอดแล้ว เฮ้ย เห็นผักแล้ว อุ้ย สุก สวยเลย เอ้ย เสร็จแล้วป่ะ อุ้ย เห็นแต่ผัก ยุงลัง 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 มีแต่ตอง ตองเลยเด้อนี่ กับผัก ตองผักสามดอก ผักมันเลยนะ อุ้ย ควัน นิดหน่อยทางนี้หอม มา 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 อ้ายมา มึงบ่รู้จักหมาอีหลีบ่ เปิดคลิป เยี่ยมนี่คือกินใส่นะ มาครับ กินข้าว ทอดปลา ตำมะหุ่ง ไข่เจียว ต้มส้มปลาใส่หน่อไม้ส้ม หมกปลากะแยงมันโสภา มาเด้อกินข้าว มา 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 มากินข้าว เฮ้ย ต้องให้แขกกิตติมศักดิ์เฮาร่วมก่อน ต้องให้แขกกิตติมศักดิ์เฮาร่วมก่อน เอาอ้าย กินฝีมือน้องๆ แหน่ มีแต่น้องกินฝีมืออ้ายเบิดเลย ผู้ล่วงลับไปแล้ว ชิมทีละอย่างเลยก็ได้อ้าย มักอันใด สิกินต้ม สิกินหมก นี่แล้ว โอ้ กินกระถิน เอาส่วนทำยังไง ตำหุ่ง ตำหุ่งเลยอะ โอ้ แล้ว ไม่ ทีละอย่าง ทีละอย่างไง ทีละอย่าง ต้องไล่จากอ่อนไปหาหนักดีกว่า อ๋อ อ่อนไปหาหนัก ไข่เจียว ไข่เจียว ฮึบ อันนี้ไผเฮ็ดเนี่ย อันนี้บักม่อนเฮ็ดได้ ฝีมือไอ้สูตรเจ้าเลยนี่ สูตรกู สูตรกู สูตรกูมันบ่เข้มปานนี้เด้ บ่ อาจจะตักเสือหม่องมันเลย ตักเก็บเลย จะได้ทางตาเนาะ ป้า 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 ขาวปะขาว ป้ากินกับตำบักหุ่งก็ได้ อันนี้ไผเฮ็ดเนี่ย ของข่อยอ้าย บ่ แซ่บอยู่ แซ่บอยู่ เออ ขมบ่ แซ่บอยู่ แซ่บ แซ่บ เอา ไล่ ไล่ อ่ะ ต่อไปอ้าย หมกบ่หรือต้ม อันนี้ไผเฮ็ดเนี่ย อันนี้ต้มบักบิว บิวอ่ะ แม่นอ้าย เวลาเฮ็ดได้ลูก แม่นครับลุง ใส่หยัง น้ำไม่ส้มบ่ กดน้ำก่อน ของอ้าย อันนี้เลย ไปเลย บ่ ก็มัน บ่มีจานนะ ผ่านมาผ่าน แซ่บ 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 แซ่บอยู่ ผ่าน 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 มือกะสั่น ผ่านนี่มือสั่นๆ เนาะ มือสั่นบักคักเนาะ ครับ เปิดร้านได้เลย นี่เปิดร้านขายอัน กับข้าว กับข้าว ขายสี ร้านขายสี ผู้ใดอยากสีความเลย อันนี้หมกอ้าย อันนี้หมก หมก อันนี้ไผเฮ็ดเนี่ย ของข่อยอ้าย หมกปลากระแยงเนาะ หมกปลากระแยง บ่กินหัวเลย บ่กินหัว ปักไปตุ้ยน้ำอ้าย เปิดร้านได้เลย เฮ้ย เปิดร้านขายสี แม่นไปหุ้นกันเลย เฮ้ย เอา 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 ได้เว้ย เอา ไป ไป กินข้าว กินข้าว มา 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 มาเด้อ มา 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 ไอ้ปอมา เข้ามา เข้ามา หาหม่องเข้า เอานี่ แต่มาก็ได้ หาช้อนฉันก่อน ครูบา หาช้อนฉันก่อน เอาเก้าอี้มานำให้ก็ได้นะ แม่นบ่ พอแล้ว เข้าใส่ละ แต่ว่ามันสม มันกิน แซ่บเลย พอแซ่บ พอดีเลย เออ เอาอย่างนั้นก็ได้ ให้เราเข้านี่ อันนี้มันหน่อไม้มันนี่มันบ่นวงเนาะ สั่น นี่ว่าเขาเตะแบบกันเลยวะ เขาลูกเตะกันตอนจังสี่วะ ตอนนี้บ่ เด็ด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  เนี่ย แบ่งปลามานะ สุดสุดสุดนะครับ ผมมาแล้วครับ ไม่ได้ยืนกันเลยเนาะ ได้อยู่ มันนี่ขวางแขนกันนี่คือ แบบ จับไปยัง ปลา ใช่เหรอ หัวกูกินไม่ใช่มึงนะ อ๊อฟ ปลาครับ สุดๆเลย ขอคำนี้เลย เด็ดดวง กรอบดีแฮงว่ะ แจ๋ว เดี๋ยวแต่บิวมึงฉัน เบิ่งมือบักจริงเลยนี่ กูโคตรสั่นเลย หิวขอไว้ ตักมาถือเอาละ เบิ่งเอารถจำเนี่ยเอา ได้ 4 มื้อ 4 มื้อได้จำนี่ละ ตักกินสี่ห้าเทื่อมาถึงเทื่อแล้ว เนี่ยนะครับ หมก เอ้า คือขาด ตำบักหุ่งนะ เด็ดเด็ดเด็ด สุดยอดเลย ใครเสียบ เอาเลย ดิบดีกว่าแบบ นี่ตบคำใหญ่ๆ เออ มากินข้าวอ่ะ ไปเลยว่า เดี๋ยวกิน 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 ไม่เข้มได้ คือกูบอก เนี่ย ติ๊กเข้ม ไข่เข้มได้ ไข่เข้มบ่ อันนี้ก็ติ๊ก เอ๊ะ ติ๊กที่ปาดอ่ะ ดูน้ำปลามันขวมใส่อ่ะ มาแล้ว เอาออก เป็นไงใคร สูตรเล่าเลยนะ สูตรกูตี แม่น กูเดียวตี มึงคือสิใส่เกลือ แล้วก็รสดี แล้วก็น้ำปลา ปลา อยู่ในนั้นบัดนี้ มีแต่บักของเข้ม ตอนแรกเห็นขาวๆ ควันอยู่อันก้นถ้วยไข่เจียว กูนึกว่าผงชูรส ได้มันเกลือตัวนี้ ดูถ้าเห็นเขาเหมือน จิ้มเนี่ยจังนี่ ซ้ำนี่พอดี เดี๋ยวแบ่งมันน้ำหมกเดียว มาบักได้ เขาคำนึงซ้ำนี่ พอดี พอดี เขาซ้ำนี่ไป มันมีข้าวเจ้านะมีอยู่เด้ เนี่ย บอก สวย ไปบังลาไปยก เขาเบิดบ่ ไป สวย เอาอย่าง ทำไปยกสวยมากไป เขาเบิดติ ขันเหนียวมันน้ ำมาแบบไหน แบ่งไป ลูกพ่อเลยแล้ว มาสองถ้วย สวยมีแหละ เป็นแมวอย่างนี้ ลงคอ กูกัดอยู่ ลงคอ ปลาครับ อร่อย ฝีมือข่อยผ่านบ่ไอ้หมก หมกแซ่บเลย แกงปลาแซ่บด้วย เสียอย่างเดียวเนาะ หน่อไม้เนาะ หน่อไม้บ่ อันนี้คักเนาะ หน่อไม้บ่สม มันก็ยังอันหน่อไม้ขวด หน่อไม้ถุงน้ำบาดแม่ มันยังนอง มันยังกิน กินไม่ชัดเจน เนี่ยปลากด โอ้ย กูหยิบให้บ่ ได้แล้ว อ๋อ หมูแตงหั่น ปลากดหลายจนว่ากูบ่กล้ากินเนาะ มีตัวเดียว รางวัลสามตัว เอากับตัวครับพวกไอ้ครับ เฮ็ดปลากดกินครับ กินว่าเลยป้า มันกูซื้อเครื่องพันฉาไปกันนะวะ เดี๋ยวเอาปากกันนะวะ จะได้เสียอีกทางหนึ่งเสีย หลอกเดี๋ยว เหลือต้นไข่ กินเด้อเว้ย ก่อนกินเด้อ มันก็กินได้อยู่นี่ คันกินจังซี่ ได้อยู่ เห็นไหม บ่เนี่ย เอาทีละซ้ำเนี่ย ป๊าด ยังเค็มอยู่ จำ ป๊าด กูมาขึ้นฮอดจันจ๊อบ มันให้หยังความเลยมา กูมาขึ้นฮอดจันจ๊อบครับ แต่ว่า เพราะว่ามันไอ้ปรุงรสดีบ่แม่นเลย มึงอะละปรุงบ่ควร แล้วว่าเกลือ รสดี น้ำปลา แม่มันเป็นแนวเข้ม คันแม่นตัดบักเขือเทศใส่นี่ มันจันจ๊อบเลยนั่นแหละมั้งหั่น เฮ้ย เจ้าเลย ซอสฝาเขียวไหม ขนาดมันมืดแล้วมันยังกั้นไปอยู่ เอายังไง แบบ ลงให้ MVP เลยมื้อนี่ หึ ลงให้ MVP เลย แม่นบ่ น้องไก่ ร้านไหนล่ะ นี่ร้านนี้อีหยังล่ะ ทางนั้นเหรอ จับประมูลดิ ตังมันเหรอ อีหยัง เอา เอาไว้ บ่เอา ดีกว่า เอาเขาไว้ ตักยากเนาะ มันเอาไม้ส้มมันแกงนี่เนาะ เขาบ่ขยับ ใส่หก ตักยากยาก บักกอบ เอาบ่ เอาบ่ จับหก ไม่กำ ใส่มือ เออ ต้องยกให้บักกอบเด้มื้อนี้ เดี๋ยวไปเนี่ยผู้เดียวเนาะ แปลกด้วย เอ็ด เดี๋ยว ได้ทีละสอง ได้ทีละสอง โอ้โห โคตรเก่าเลยว่ะ ปลาเป้าก็ได้ ปลาหยังก็คืออีกอันหนึ่ง เหมาะใส่มองก็ได้ ตกเบ็ด เอาเบ็ดกอมอง สิไปกระติดสองตัว คนมันสิได้ไหม เอาไอ้ มันมาเฮ็ดหยังแปลกๆ คนมันสิได้ไหม คนมันสิได้อะ ปรากฏตัวใหญ่นี่ก็ได้ มองว่าเป็นตาได้พร้อมนะไอ้ ปรากฏตัวใหญ่มันไปตกอยู่เทิงโคก ข้อยบอกว่า มาเฮ็ดอีหยังแปลกๆเนาะ กับตอนแรกอยากเฮ็ด บอกให้ในคลิปเลยว่า คันได้กูให้เตะปาก เหลือเพิ่นเว้า ท่านได้เว้าอยู่ได้ล่ะ ได้เว้า ว้าย ว่าซั่น เดี๋ยวมันถืกเสื้อไป เอาไฟดับบ่ ไฟเบิด โอ้ แซ่บๆ พี่น้อง ทำยังไงเนาะ ไข่ แซ่บ ไม่เสีย เอาเข้ามาเลยน้อง นั่นล่ะ เบิ้ลนั่นล่ะ เอาเบิ้ลนั่นเลย เอา น้อง เอา เท่าเดียวเลย เอาแบบพี่มึงเอา เอาละ เอาเลย แซ่บบอกว่าแซ่บ แซ่บบอกว่าแซ่บ เข้มบอกว่าเข้ม เข้มบอกว่าแซ่บ มันจนบ่กล้าจับตัว เข้มบ่ได้ เข้มบ่ได้ มึงกินน้ำร้องหกขวดแท้มึง เหี่ยวอะไรก็เท่าดอก นะดอกนี่ เหี่ยวอะไรก็เท่าดอก ปอดแห้งเนี่ย ไตอะ ไตแห้งเนี่ย เกลืออะไรจะเป็นพิษเลย เอ้ย มึงน่ะ มึงนี่ยังบ่เสียเว้ย เปิ้งกินของปอไว้ เอานี่ นี่ นี่ ไอ้หยิบให้นี่ มองนี่ นี่ โอ้ย นี่ นี่ ว่าเนี่ย เอาหมดเอา เออ นี่ เอา เดี๋ยวนะ มึงเป็นคนปรุง มึงก็ต้อง เอาเข้าใส่ในจักหน่อย มึงเป็นคนปรุง ตำบักหุ่งนะไว้ เออ มึงปรุงอะ เอาใส่เข้าไป สุดเท่านั้น มันบ่เข้มเลย คือบ่งี้บ่เข้ม แม่นบ่ แม่น เอายำก่อน กิน เป็นบางหม่อง เขาครับแบบนี้ แต่มึงฟาวแท้ เข้ม มึงเข้ม ไอ้ปรุงบ่ ขาบวมอย่างมึงเห็นเลย แม่ง โซเดียม ปวดโซเดียม เขามีแต่กรอบนอกนุ่มในเนาะ อันนี้เข้มนอกเข้มในเนาะ มึงใส่แหวนบ่ละม่อน ถอดแหวนออกก่อนนะ มื้ออื่นถอดบ่ได้เด้ บวม มันถึงโซเดียม เอา กินเบิดอยู่ จนได้ขาดสารไอโอดีน ทางหามก่อน เข้มอุบาทว์ กินหัวจานจอมหรือ เข้มอีหลี มันเข้มแฮงเลยมึง โทษเลยนะครับ จานจอมบ่ให้ มันมาสิหลับเขาดูอยู่ มันโตไปรอดแล้วนะ โทรไปเถิกท่อมรถตอนรถตีเมียแฮงเนี่ย แล้วที่ย่างไปแหลมเล้ามื้อนั้น ออกจากอันบ้านอยู่อันตอนเฮาอยู่ศรีเกตนะ ย่างไปหาจานจ๊อบอะ ฮอดอันหน้าบ้านพ่อใหญ่นั่นไหม ฝั่งตรงข้ามบ้านเราอะ อีสัตว์ ว่าหั่นเนาะ นี่สวนออกมาตัวไกลแม่มหยังเนาะ บัดมาหั่น อีหลีบ่เนี่ย แม่นอ้าย แท้บ่เนี่ย ของแท้ เอาแฮะ คณะขันเนาะ ของอ้ายไปถามเราเดี๋ยว ข้อยก็ตายถิ่มไปซื่อ อย่ามาแต่สาบานเถอะอ้าย สาบานก็ตายยกวงนี่แหละ หาบอกหมวดให้เราเด้อ อ้ายกู อ๋อ แสดงว่าเราบ่ตี ตี โอ้ย นอนหลายวะมึง พักผ่อนเพียงพอ นอนหลายวะ ออกกำลังกายพร้อม ออกกำลังกายพร้อมแล้ว น้ำมันปรับปรุง ของกูแบบลูกโดดในความได้แหละ บอกร้านกินของเลยเด้อ กินอยู่ กินอยู่ มันหมกแล้วมันพลอยพอดีไหม ร้านเจ้ากิน ปลามัน เผ็ดได้ปะล่ะ กินได้เบิดตัวเลย ไข่เจียวอีก อ้าว เด็กน้อยมาไข่เจียว เอาตอนสุดท้าย อ๋อ จะเอาไป เอา ให้ร้านเอา ให้ร้าน ให้ร้านเอา ให้ร้านเจ้าไว้ กินครับ อาโน่ให้ลูก เอา มา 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 เอา ป้อนมา มันอยากกินข้าวยังไง บ่เอาเขานะ บ่เอาเขาบ่ อีหลี เอาเขาน้อยหนึ่งเนาะ เพิ่นก็มากินเขา แล้วก็มักเอาน้ำปลาแดกหวดใส่อีกบ่นี่ โอ้ย หวดใส่พร้อม คุยปลาแดกพร้อม แม่น บักหล่ามา เดี๋ยวเอาเกลือไม่ได้ไป เอาเกลือห้อยใส่เขาเลยไป มาเขาห้อยเกลือ เออ แม่น เขาอยู่ใส่หลาย อีหยัง ให้อายำให้ก่อนบ่นี่ ยำ ให้เพิ่นยำป้อนบ่ลูก ให้อาป้อนก็ได้ ให้อาป้อน ยำมันเผ็ด ฮะ อ๋อ ยำเผ็ด อ่ะ ให้อา เกลือ ป้อน ยำแล้ว โอ้ย บ่ต้องใส่ดอก ตำบักหุ่งหล่า มันสิเผ็ด เอ้า เออ ยก เอ้ย กินไปเลยเสียบแท้วะ กินไปเลยเสียบแท้วะ ของมันแซ่บเนาะ ไปถอด เอ้ย ไปถอดหลายกว่านี้ได้ไหม เอาแบบเดิมเด้อ แบบเขาเด้อ ร้านเจ้าดื้อบักเขือเครื่องหน่วยมา กัดลงคอ ร้านเจ้ากินผักเก่งๆ อื้อหือ โอ้โห หน้าออกครับ เข้มอีหลีเด้ หน้าออกแฮง เหนียวขัดแท้มึง สวัสดีครับ โอ้ย ไป อันไปเหี่ยวอยู่ชักโครก ลืมกดแม่ ตื่นเช้ามา ขึ้นเป็นเกล็ดแม่ ขึ้นคราบเกลือ ขึ้นคราบเกลือแม่ น้ำทรงในเขาจนวุ่นอยู่ มันเหี่ยวหยอดไว้วะ บ่ ตื่นมาเหี่ยวบ่ออก เกลืออันหำ เรียกก่อน อ๋อ อยากกินลูกโดดหาหน่วย โอ้โห ว่าบักหล่า มันยังกิน บักหล่า เหลืออยู่สี่ เออ เอาโลด เออ เหลือสี่หน่วยพอดี เอาโลด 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 อ๋อ เดี๋ยว หน้า บักหล่าพอดี เออ กระเพาะบักหล่าพอดี ถามหากินได้น้ำโคก เออ ว่ากระ เพาะ บักออมตอนมักบักพริก คนขี้ตั๋วเงือกจานเจ้าแม่ มือมันนี้กันนะ ไปหน่อยนะ นั่งไว้ก่อน ลูกอีติ๋ม พี่สาวเขาเหมือนน่ะ ติ๋ม เขาเลี้ยง เขามาที่กรุงเทพฯ แล้วพาหลานมาเล่นเนี่ย เห็นกันแต่น้อยๆ เล่นบ่า แม่น อยาก เพิ่นว่าอยากว่าในเมือง ครับ อยากมาห้างสรรพสินค้า อยากไปเบิ่งหยังครับ บันไดเลื่อน ไปเบิ่งลิฟต์นี่ไหม ไปเบิ่งลานจอดรถนี่ไหม อันไปงานวัดนี้เอาปืนบ่นี่พ่อ บ่ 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 โอ้ บ่มัก แอวเอาพระ โอ้ งานวัด อยากได้พระไปอยู่นำ มัก มักพระ เดี๋ยวก็ธรรมะธรรมโม ใหญ่มาบวชเด้อนี่ อันนี้ก่อน ใหญ่มาสิบวชเด้อนี่ เบิ่งทรง บ่รู้ เอา จะใส่ตัวนี้ ขอลอง พอดี อยู่แบบเขาห้อยน้ำปลาไหม เขายังก่อน เขาห้อยน้ำปลา เบิด มันเบิดนี่ เบิด หมกแซ่บดีป่ะ แซ่บอีก พอดี พอดี แต่แม่นแห้งเลือกอันตัวน้อยๆ นะไอ้เนาะ มาหมกเนาะ เอาแต่ตัวน้อยๆ ไหม ยำเลย คือยำเลยเบิดหัวเลยไหม หมกปลาลูกคอกเร็ว หมกอยู่ ปลาของ สุดๆ อ่ะ แซ่บเลย กิน แซ่บ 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 หมกนี่ทางข่อยเลยเด้อไอ้ ฮัลโหล ฮัลโหล เออ กับกูก็ฟังอยู่ กับฟังอยู่ กับเบิ่ง เดี๋ยวมันกินของอยู่ กินเบียร์เสีย พอเบิ่งหลาน เออ มันจ้างสิค่าคอหลานเนาะ บ่ค่า บ่ค่าดอก มันบ่กินปลาเท่าไหร่ เกือบมันสิหยิบ เออ บ่ได้ทาย บอกแล้วอย่าดื้อ อย่าดื้อ เออ ดื้อดีนะ บอกแล้วอย่าดื้อเนาะ นั่น แม่เขากินข้าวอยู่แม่ เพราะว่ามึงย่างอ้อมมาหยัง อย่าให้ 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 อย่าให้เด้อ ถือจังหวะแฮง คนเก่ง อย่าให้ อย่าให้คนเก่ง อย่าให้เด้อ ฮึบไว้ ฮึบไว้ อย่าให้ ง่ายแล้ว ง่ายแล้ว เออ แต่ประเทศมันจะขวบไปแล้ว มักผู้สาวไปร้านเดียว ถามมึง ถามมึง เป็นประกาศตอบเลยดอก ถามมึงไง อย่าเชียร์ แต่เพิ่นหังบ่มากินตำบักหุ่ง มักสดแต่น้ำ น้ำตำบักหุ่ง อยู่ซั่นปอใดหล่อน หลานเจ้าใหญ่มาเป็นตาซังเจ้าเนาะพ่อ อะไรก่อน หลานเจ้าใหญ่มาเป็นตาซังเจ้าเนาะ ม.2 เลย อยู่ ม.2 เลย โอ้ ผู้ใหญ่ตัวนี้ เก่งกับตัวนี้ ในห้องมีนักเรียนจักคน 15 สอบได้ที่เท่าไหร่ 14 ครับ โอ้ เก่งเก่งเก่ง บักที่ 15 ป่วย เดี๋ยวบ่ได้มาเรียน บักที่ 15 ขาดสอบ ป่วย เดี๋ยวบ่ได้มาเรียน สอบได้ รถตำขาหักว่ะ สอบได้ 14 สองคน อ่ะ กิน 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 พ่อครับพ่อ มีหลานอยู่จักคน มีหลานอยู่จักคน เพิ่นผู้นี้ผู้เดียวบ่ ผู้ใหญ่ติ ผู้ใหญ่ อ๋อ มีสองสามคน ผู้ใหญ่ เอ้า ตะกี้นะ สิพามา โอ้ ผู้ใหญ่ ผู้ใหญ่เรียนอยู่ไสก่อน ผู้ใหญ่ อันไหน นะ แหม ผู้ใหญ่แหม ในบ้าน บ่ เอ้ย สั่งแล้วต่อพ่อ หลานสาว ชื่อแอน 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 ไปเรียนพยาบาลแล้วนี่ เอ้า จบแล้วติ อยู่มหาลัยใด อยู่สระแก้ว โอ้ จังได๋กูตอบอย่างเดียวเลย ไม่ได้ไปเรียนพยาบาลสระแก้ว พยาบาล พยาบาล โอ้ ตะกี้เรียนวิศวะตะกี้ เพิ่นก็ส่งมักแต่น้อยเนาะพ่อเนาะ บ่ได้เหรอติ ตะกี้มันอยากเป็นครูตะกี้ เป็นครูคณิตศาสตร์ สอบบ่ติดบ่ สอบติด อ๋อ แต่ว่าบ่มัก มักเลยล่ะ แต่ว่าก็ยากเวียกก็เลยบ่ได้ไปเรียน มันว่างเลยดิ มันว่างเลย ว่างอีหลี จะรู้บ่มักคนสอบมันเหรอ แม่นคนสอบ บทที่แนวเลย ขนาดไข่ยังเบิดอะ มันแซ่บ เอาจริงๆอะมันแซ่บ มันแซ่บแต่มันเค็ม เอาจริงๆอะมันแซ่บ เอาจริงๆมันแซ่บ มันทาเล่นเล่นกันไง เห็นว่ามันเค็มไง มันทาเว้าเล่นกัน มึงดูบ่นี่ บางหันนี่กูกำกล้องสิเด้ เดี๋ยวนี้กูเริ่มจังสิแล้วนี่ มันบวม เออ อยู่ไข่ออก ไข่ออก เอ็นเริ่มยึกแล้ววะ มีใครอิ่มแล้วบ่ อิ่มแล้ว เสียง เสียง อิ่มแล้วบ่ จ้า ฝากนะครับ มาเด้อ เล่มตำบักหุ่งพี่น้อง เอาข้าวเจ้าวะ เอาข้าวบ่ ฮะ เอาข้าวด้วย เอาใส่จานนี้กันนะ เออ พอดีเลย โอ้ คลุกใส่กระเทียมเลยแซ่บเลย เขาคลุกกระเทียม เอาอันช้อนหน่อยพอแล้ว คดีหยัง บ่ช้อนหน่อยนี่ไหม ฮะ ฮะ คดีหยัง ติดคุกบ่ คือว่าเขาคลุกกระเทียม ฉีกซะด้วย เขาคลุก เนี่ย กูส่งให้ก็บ่บอก โอ้ย อ้าย เขาคลุกกระเทียม คดีหยัง เอาก็ เอาก็ เออ ได้ แสดงว่าความรู้สึกเดียวกัน มึงเห็นเราว่าเราตอบอยู่นั่น กดเด็ดเอง เอ้า ท่านได้อิ่มติ นี่แบบนี้กูเด้อ นี่แบบนี้กูเด้อ ตกใจ ปลาครับ ตักยากยาก อันน้ำใหม่อันนี้ บ่สมครับ บ่แซ่บครับ มันตักยาก ตักยากอยู่ดิ เป็นเอาไปผัดดีคือหยังอยู่นี่ เออ แต่ว่ามันอาจจะเหมาะกับการผัด กินแซ่บๆให้พี่น้องมึงก่อนนะ เดี๋ยว ฮะ โอ้ย อันม่อนทอดไข่บักลังแหน่ มันทันได้อิ่มนำหมู่ เอาอยู่ไว้ เอาปืนทอดซะ กูไหวแล้วม่อน ปืนทอดซะ เอ้ย ไข่ไก่ตีพร้อมเด้ครูบา บ่ เออ แซ่บอยู่บ่น้ำต้ม แซ่บ ตัวนี้ อิ่มละ อย่าโดดเด้อมึงจุก โอ้ เผ็ดว่ะ สดไปสดมาเผ็ดเลยว่ะ โอ้ย สวยดีครับ ขอไข่ดาวด้วยเนาะ บ้องปรุง เอาปะ เอาปะ ไปไปก่อนเลย หมดเป็นตัวเลยครูบา ใส่เป็นตัวเลยแหละ มันก้างมันอ่อนนี่แหละ หวาน มันบ่แซ่คือบักเขือขาว บักเขือเปาะแหม อันนี้แซ่ลิ้นเลย มันหน่วยใหญ่ เขือนี่แซ่บนี่ นี่ ไอ้กินเหรียญกันเลยเอา มันจะโล่เลยเอา นี่ น้อย กินไปเราเบิ่งหนังมัน กินเหรียญได้บักเขือเลย ใช่ป่ะ อยากเมาดีเดี๋ยวแซ่บ มันแซ่บ มันแซ่บ กินไปมื้อไหน ราดซอสมะเขือเทศแซ่บเลย เบิ่งหนังไปนำเลย มะเขือเหรอ เอาซอสมะเขือเทศมานะ บ่มีดอก บ่เคยซื้อมาเทื่อดอกอยู่นี่ บ่มี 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 ไม่ยังไงก็หยอกไปเซเว่นอยู่ เสียเลยเฮ้ย มันหมวก มันเสียขา มันเสียเลย คือเขาน่าสิแยกอะไรแล้ว บักนี้จังสิรู้ตัวว่าต้องแจ้งความ เซียนหรั่งมะลายยาหยาบ